ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่ง งามเด่น แต่บัวก็เป็ นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ แสงทองแห่งฟ้า ได้มาจากแสงอาทิตย์ แสง การ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาครูบาอาจารย์ ปกห่มฮักษาศรัทธาญาติโยม คนดีตังหลาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณในเจ๊าวันนี้ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านสถานีวิทยุในเครือข่ายหลายสถานีตวยกั๋น ในช่วงยามเจ๊าของวันนี้ ศรัทธาญาติโยม ขออนุโมทนาไหว้สาบารมีครูบาอาจารย์ แสดงความเคารพ แสดงความนับถือต่อท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ดูแลในเรื่องของเทคนิคต่างๆ ของตางสถานีในเครือข่าย ควบคุมมอนิเตอร์ ตื่นเจ๊ามาก็ทำหน้าตี้อยู่ตี้หน้างานในสถานีเครือข่าย ต้องถวายความเคารพครูบาอาจารย์เป๋นอย่างสูง ไหว้สาต่อครูบาอาจารย์ทุกรูปทุกองค์ หลวงปู่ หลวงต๋า หลวงน้า หลวงปี้ตังหลาย ต๋ามวัดวาอารามต่างๆ ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณในยามเจ๊าวันนี้ พร้อมกับศรัทธาญาติโยมตังหลายเนาะ ตื่นเจ๊ามา ส่วนใหญ่บางรูปบางองค์เปิ้นนิยม เปิ้นหุม เปิ้นชอบตี้เปิดฟังตางธรรมะเนาะ ติดต๋ามรายก๋านธรรมะตลอด อาตมาภาพได้เจอครูบาอาจารย์รูปนึ่งเนาะ อยู่ตี้เมืองฝาง ศรัทธา ตี้ม่อนสีสองเมือง ต้านหลวงปู่บอกว่า โอ้ หลวงป้อนี่ติดต๋ามรายก๋านธรรมะมาเมินแล้ว เมินตั้งแต่บวชมานะ ศรัทธา เปิ้นมีรายก๋านธรรมะอยู่สถานีวิทยุตี้ไหนไหลไปหาเปิ้นฟังตลอด บ่เกยว่างเว้นตี้จะฟัง เยียะก๋านเยียะหยังอยู่ก็อาจจะมีวิทยุเป๋นเปื้อนฟังรายก๋านธรรมะ แสดงว่าเป๋นผู้ตี้เป๋นพหูสูตร ได้สดับตับฟังมานักมาหลายเนาะ ศรัทธาญาติโยม พบกั๋นเจ๊าวันนี้ วันตี้ 1 สิงหาคม 2565 แล้ว ศรัทธา วันตี้ 1 เวียนมาเถิงแล้วเดือนตี้ 8 ของปี๋พุทธศักราช 2565 วันนี้วันจันทร์เนาะ เดี๋ยวก็จะวันอังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ สัปดาห์ก่อนผ่านไปแล้วศรัทธา เริ่มต้นอย่างเดียวกั๋นเนี่ยนะ วันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ หนึ่ง สอง สาม ไปจ๋นเถิง 31 ศรัทธา แป๊บเดียว แป๊บเดียว แป๊บเดียวแต๊ๆ เวลาเนาะ วันเวลาล่วงไป ล่วงไป บัดนี้ ท่านทำอะไรอยู่ เป๋นสิ่งตี้จะต้องตักเตือนตั๋วเก่าทุกวันตลอดเวลา อันเฮาบ่ตันเยียะหยังสักอย่างศรัทธา มัวประมาทเผลอไผล สติสตังค์บ่อยู่กับเนื้อกับตั๋ว หรือว่าบ่มีเป้าหมายในชีวิต ทำชีวิตไปวันๆ สุดท้ายมา บ่มีหยังสักอย่างศรัทธา อันนี้ก็หลายคนเนาะ บางครั้งบางที โอ้ เปิ้นลดเหล้าเข้าพรรษา เข้าพรรษามันเรื่องตุ๊เจ้า มันบ่ใจ้เกี่ยวกับเฮาอี้นะ เปิ้นลดเหล้าเข้าพรรษาบ่เกี่ยวได้จาใด ตุ๊เจ้าบ่กิ๋นเหล้าอยู่แล้วศรัทธา แต่ลดเหล้าเนี่ยก็คือศรัทธาญาติโยม ปกตินั้น สวนเสเฮฮาประมาท กิ๋นเหล้ากิ๋นยากั๋น ทำหื้อเสียทรัพย์สิน ทำหื้อสติปัญญาถดถอย ทำหื้อเสียเงินเสียทอง บางครั้งบางทีเกิดความทะเลาะเบาะแว้ง ระหว่างเปื้อนฝูงหมู่คณะตี้กิ๋นเหล้ากิ๋นยาตวยกั๋น เปิ้นเถิงได้ห้ามไว้ ช่วงเข้าพรรษาเป๋นช่วงตี้หลายคนถ้าอดได้เลิกได้ศรัทธา ทำหื้อ สุขภาพกลับมาดีดั่งเดิมได้ ทำหื้อเงินตองในกระเป๋าเพิ่มพูนขึ้น ทำหื้อเรื่องราวต่างๆ ตี้จะทะเลาะเบาะแว้งหายไป แม้กระทั่งในครอบครัว ก็ดีขึ้นนะ ก๋านผิดก๋านเถียงกั๋นในครอบครัวก็บ่ค่อยมี ได้กิ๋นข้าวลำขึ้น เมื่อก่อนนี้กิ๋นข้าวกับค้อน กิ๋นข้าวกับปากกับน้ำบวย เมาเหล้ามาอู้บ่ฮู้เรื่อง ตักน้ำหื้อกิ๋น บ่กิ๋น เอาน้ำบวยบุบหัว เป๋นน้ำแล้ว ลูกเมียของบางคนเขาก็รอว่าบ่ได้จะเข้าพรรษานะ เพราะว่าหลายๆ คนเวลาเข้าพรรษานี่ยั้งขาดศรัทธา ต๋อนตี้บ่เข้าพรรษา ปะโถ กิ๋นนิกา อย่างกับจะเอาอาบได้อะ ศรัทธา มันเหม็นออกเนื้อออกตั๋ว กิ๋นตลอดนะ เลยวันเลยคืนก็มี แต่ว่าต๋อนเข้าพรรษายั้งขาดอย่างเงี้ย ก็เป๋นสิ่งตี้ดี ถ้าเป๋นไปได้ดีตี้สุดก็คือ ยั้งมันยาวไปเหีย แต่ก่อนจะยั้งยาวก็คือทดลองยั้งก่อน 3 เดือน บางพ่องหัวหมอนะ ศรัทธา 3 เดือน เอา9 เดือนบ่ดีกา นี่นะ เข้าพรรษากิ๋น ออกพรรษาก็ หยุดเหีย ถ้าเยียะได้ก็ซ้ำดีกา ถ้า3 เดือนได้ก็12 เดือนไปเหียเลยกา ปี้อ้ายเหย เนาะ บางพ่องมันว่าประชดประชันบ่ได้นะ ศรัทธา ขอหื้อแน่เต๊อะนะ 3 เดือนหื้อมันรอดก่อน ไปมาอู้เรื่อง9 เดือนเต๊อะเนาะ ไปอู้เรื่องตลอดชีวิตเต๊อะ เอา3 เดือนหื้อรอดก่อน 3 เดือนนี้ก็เป๋นคุณูปการมากมายกับ ศรัทธาญาติโยมแล้ว หลายคนตึงแม่ญิงป้อจาย ศรัทธา เปิ้นหาโอกาสหาเวลาลดเหล้าเข้าพรรษาด้วยก๋านอธิษฐานจิตอธิษฐานใจ๋ ก็ต้องอนุโมทนาตวยเน่อเนาะ เร่งสร้างกั๋นเหีย คุณงามความดีต่างๆ ศรัทธาญาติโยม เจ๊าวันนี้ก็มีสาระธรรมดีๆ มาอู้มาจ๋า มาบอกมากล่าวหื้อกับศรัทธาญาติโยมเน่อ คนเฮาบ่าเดี่ยวนี้ อย่างตี้อาตมาว่าเนี่ย โรคภัยไข้เจ็บต่างๆ นั้น คนเฮาก็เซาะแสวงหามันแต๊นะ โดยเฉพาะก๋านผิดศีลข้อตี้ห้าเนี่ย ศรัทธา เป๋นตี้มาของโรคภัยไข้เจ็บหลายอย่างหลายประก๋าน โรคอันดับแรกของมันก็คือ คนกิ๋นเหล้านักๆ ไปนี่นะ ศรัทธา กระเพาะอาหารก็พัง บางครั้งก็เป๋นมะลงมะเร็ง มะเร็งตับเอย มะเร็งสะป๊ะสะปัน มะเร็ง ลำไส้เอยเนี่ย ก็เกิดจากสาเหตุพวกนี้ ศรัทธา จากเหล้าจากยา เพราะบ่าเดี่ยวนี้เหล้ายาป๋าปิ้งตังหลายนั้น บ่าก๋านผลิต กระบวนก๋านผลิตบ่เหมือนสมัยก่อนนะ สมัยก่อนอาตมายามน้อยเนี่ยไปซื้อแป้ง แป้งข้าวหมาก แป้งหมักเหล้าเนี่ย ศรัทธา โอ้ เปิ้นเอาตากไว้อันก๋างขวาง ตากไว้จานหั้นน่ะ ยุงแมงมุมต๋อม ส่ง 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 ส่งนะ บ่าเดี่ยวนี้ บ่มีแมงหยังต๋อม ศรัทธา บ่มีแมงหยังต๋อมเลย แสดงมันว่ามันต้องมีสารเคมีอะหยังบางอย่าง ตี้เปิ้นเอาไปใส่ในก้อนสาก้อน เชื้อของเหล้านั้น เวลาเอาไปหมักไปดองมันก็อยู่ในหั้น บ่าเดี่ยวเขามีสูตรผสม มีสูตรผสมตี้เด็ดขาดมาก เหล้านี้เอาใผว่าบ่กั๋น บ่กั๋น ลองเหล้าผมก่ะ น้ำใสจิลีและน้ำกั๋น ศรัทธาเอาน้ำมาผสมเป๋นเหล้า แล้วก็เอายาเข้าใส่ ยาตี้เน็ดตี้สุดนะ จุ่มเดียวจิเดียวนี้นะ โอ้ ยาฆ่าหญ้าว่ะ ศรัทธา วัตถุ ธัมโม สังโฆ แล้วคนตี้กิ๋นเหล้าก็บ่ได้สนใจ๋หยังอะ กิ๋นขอหื้อมีกิ๋นเนี่ย ขอหื้อมันเมาเต๊อะว่ะ 10 ก็เมา 20 ก็เมา บ่ต้องเหล้าราคาเป๋นหมื่นเป๋นแสนนะ 20 บาทก็เมาได้ว่ะ ศรัทธาญาติโยม เป๋นเสียอย่างอี้ แล้วก็ทำหื้อเสียสุขภาพ พอเสียสุขภาพไป ศรัทธาญาติโยมตังหลาย บางพ่องบางคน โอ้ กิ๋นเหล้าเลยวันเลยคืน เปิ้นเอาออกจากก๋านจากงานเหีย ทำก๋านทำงานบ่มีประสิทธิภาพ ก๋ายเป๋นจากคนมีก๋านมีงานทำดีๆ มาติดเหล้าติดยาเหียอยู่เต็มบ้าน เดินไปเดินมา ไปรบกวนเบียดเบียนปี้น้อง บ่มีหยังแล้ว ขอใผบ่ได้ เอาเข้าของไปขาย ของในบ้านในจองเอาไปขายซื้อกิ๋นเหล้า ก๋ายเป๋นคนเสียสติไปเลย เสียสุขภาพไปเลย มีนักมีหลาย อาตมาว่าอู้อย่างอี้แล้วศรัทธานึกภาพได้เป๋นคนเป๋นคน ไอ้ประเภทขี้เหล้าหลวงนี่นะ ปะโต้ เปิ้นหลวกนิกาศรัทธา ถ้าเปิ้นได้กิ๋นเหล้าสักหน่อยนี่ ปะโต้ นายก นายกเป๋นจาใด นายกทำงานบ่ดีจาใดนี่นะ ถ้าเฮาเป๋นนายก เฮาจะเยียะจาใด อู้ได้เป๋นเรื่อง เป๋นเรื่อง เป๋นเรื่อง อู้เรื่องหม่อใดก็ฮู้เหียหมด อู้เรื่องนั้นก็ฮู้ อู้เรื่องนี้ก็ฮู้ แต่ถามว่าเยียะก็บ่เยียะสักเรื่อง กิ๋นเหล้ามานี่เป๋นนักปราชญ์ฉลาดหลักแหลม พอหมดเหล้าหมดฤทธิ์แล้วก็เหียดตะปึ๊บเนาะ นอนน้ำลายเย้ยๆ บางพ่องกิ๋นข้าวกิ๋นหยังนัก นอนฮาก หมาก็มากิ๋นขี้ฮากของมัน ก็มาเลียปากมับ มับ มับ หมาบางตั๋วมาเยี่ยวใส่วะ ศรัทธา กึ๊ดผ่อเต๊อะเนาะ อันเนี้ยคือน้ำเหล้ายาเมาตังหลาย มันเป๋นสิ่งตี้ทำความเสียหายหื้อสุขภาพของเฮา แล้วตี้สำคัญ สูญเสียความเป๋นคนไปนักหนา ศรัทธา เพราะว่าสุรายาเมานี่กิ๋นแล้วมันเป๋นเหมือนกับสัตว์สะปะสะปัน ศรัทธา บ่เจื้อศรัทธาลองไปผ่อเต๊อะ โอ้ แม่ญิงคนงามพิลีดีดี ป้อจายคนงามคนหล่อ หน้าต๋าดีดี ใส่ชุดใส่เสื้อผ้าสวยงาม รูปหล่อ มีฐานะก๋านงานดี กิ๋นเหล้ากิ๋นยา นั่งกิ๋นเหล้าไปกิ๋นเหล้ามา ทีแรกก็สงบเสงี่ยม เอาไปเอามากิ๋นนักเข้านักเข้า เมาแล้วก็เริ่มจะอู้ขวางหูขวางต๋า เป๋นนักเลงไปก็มี ป้อจายผู้หญิงนี้ก็ก๋ายเป๋นคนตี้ต๋าเล็กต๋าน้อยกับป้อจ๋าป้อจายไป บ่มีสติศรัทธา บางผู้บางท่าน โอ้ โดนป้อจายมอมเมาหลอกออกไปเข้า ไปในตี้ตี้ปกปิดมิดชิด ไปเสียเนื้อเสียตั๋วก็มีศรัทธา แล้วตี้หันบ่าเดี่ยวนี้ศรัทธามาผ่อเต๊อะ มีงานบันเทิงกิ๋นเหล้ากิ๋นยาในตี้ไหน มีงานบันเทิง มีดนตรี นักร้องขึ้นมาร้องรำทำเพลง ดนตรีสนุกสนานม่วนมันเร่งเร้า กิ๋นเหล้าเมาได้ตี้แล้วก็เต้นกั๋นเด้งแงะเด้งแงน สุมาเต๊อะศรัทธา หันแล้วมันอายนะ เด้ากระดึกกระดับกั๋น เป๋นท่าอะหยังเขาบ่ฮู้นะ สมัยก่อน โอ้ ถ้าเยียะอย่างอั้นนี้ เปิ้นก็ด่ากั๋นตึงบ้านตึงเมือง โอ้ บ่าเดี่ยวนี้ตั้งละอ่อนต่อนแต่นขึ้นไป แม่ฮ้างนางสาว เต้นท่าทางกั๋น ก๋านในเรื่องของก๋านแสดงออกในตี้ลับปู้นนะศรัทธา เด้งจาใดก็มี เด้งหน้าเด้งหลังนะ เป๋นท่าตี้ โอ้ เปิ้นถือว่ามันงามกะเนาะ โอ้ เฮาไปหันแล้วมันอุจจาดต๋า บ่าเดี่ยวนี้ในโทรศัพท์มือถือ ในทีวี ในอย่างนี้ โอ้ บ่ขาดศรัทธา ผ่อเต๊อะ เข้าไปนี่มันตึงมีภาพหมู่นี้ เฮาก็แปลกใจ๋ว่ามันผ่านมาได้จาใด นี่กาวัฒนธรรมประเพณีอันดีงามของคนไทย เปิ้นฟ้อนรำ เปิ้นฟ้อนเล็บฟ้อนรำอย่างงดงามอ่อนช้อย อันนี้มาเด้ามาเด้งมาอะหยังกั๋นบ่ฮู้ เป๋นเรื่องตี้เกิดความเสียหาย ถามว่าทำไมคนหมู่นี้มันกาเยียะกาทำ ก็สติมันบ่อยู่กับเนื้อกับตั๋ว มันบ่มีความละอายอยู่ในจิตในใจ๋ มันบ่มียางอายศรัทธา บ่เว้นแม้กระทั่งคนเฒ่าคนแก่ บ่าเดี่ยวนี้นะ มีงานมีก๋านกิ๋นเหล้ากิ๋นยาเต้นรำ หันลูกหันหลานมันเด้งหน้าเด้งหลัง กูก็เกยเยียะอย่างอี้ มาเด้งหน้าเด้งหลังหื้อเขาผ่อ ใค่หัวกั๋นโซโซเซาๆ ศรัทธาญาติโยม อันนี้ก็คือความงดงามตางวัฒนธรรมนะ เป๋นเรื่องตี้น่าเป๋นห่วง เป๋นเรื่องตี้น่าสนใจ๋ เป๋นเรื่องตี้น่าใส่ใจ๋กั๋น จ้วยกั๋นแก้ไขจะได้ดีศรัทธา บ่าเดี่ยวนี้มีลูกน้อยๆ ออกมาแล้ว ป้อแม่ โอ้ หันในทีวี หันจ๋นชิน กึ๊ดว่าเป๋นเรื่องปกติ ความบ่ปกตินะศรัทธา ก๋านเต้นรำต่างๆ เปิ้นมีท่ารำท่าหยัง อย่างประเทศลาวนี่ โอ้ เปิ้นฮักอนุรักษ์ฮักษาวัฒนธรรมของเปิ้น เต้นบัดสลบอีกอะ เต้นอย่างรำวงเป๋นจังหวะนี่นะศรัทธา งามกั๋นเพียะๆ นะ เปิ้นมีท่าของเปิ้น เก้าท่า 10 ท่านะ ท่านี้ก็ทำเหมือนกั๋น ท่านี้ก็ทำเหมือนกั๋น งามศรัทธาญาติโยม ใส่เสื้อผ้ามิดชิดเหีย โอ้ ใผหันก็งามชื่นชม คนไทยก็เอามาฝึกมาฝนมาเฮียนกั๋น มาออกก๋ำลังก๋ายกั๋นนัก ถ้าอย่างอี้นี่โอเคนะ เข้าท่า น่าส่งเสริมสนับสนุน แต่ไอ้ตี้ โอ้ เด้งหน้าเด้งหลัง มันเป๋นวัฒนธรรมอะหยัง เป๋นวัฒนธรรมผีเบา เป๋นวัฒนธรรมขี้เหล้าขี้ยา เป๋นวัฒนธรรมตี้บ่ควรส่งเสริม แต่ว่าคนก็หื้อค่าของมัน ก๋ายเป๋นสิ่งตี้ โอ้ หันแล้วบ่รังเกียจ หันแล้วบ่อนาจาร หันแล้วชอบผ่อ ชอบใค่หัว ยิ้มไป ผ่อไป สนุกสนาน บ่กึ๊ดหยังเอี้ยศรัทธา เอาไปเอามาก๋ายเป๋นความปกติในสังคม ทั้งๆ ตี้เป๋นเรื่องบ่ปกตินะ อันนี้อาตมากึ๊ดเถิงนิทานตี้อาจ๋ารย์ได้เล่าไว้ เรื่องหมาหางด้วน ต้านอาจ๋ารย์พุทธทาสเปรียบเทียบได้ดีมากเลยศรัทธา ซึ่งมนุษย์สังคมของคนปัจจุบันนี้ เหมือนกับเรื่องราวของหมาหางด้วนเข้าไปทุกขณะ ทุกขณะ หมาหางด้วนมันเป๋นใดศรัทธา มีเรื่องเล่าว่ามีหมาตั๋วนึ่ง มันเป๋นหมาลึก หมาฉลาด หมาลึกอี้ตื้อนะ หมาตั๋วนี้ลึก ลึกสะปะสะปะละ บ่ค่อยฟังจ่าฝูง จ่าฝูงว่าไปหากิ๋นใก้บ้านคนเน่อ อันตราย หากิ๋นอยู่ในป่าหมู่เฮาเนี่ย ใก้ๆ กั๋นนี่เน่อ ปะกับข้าวกับป๋าปะเลอะ อาหารปะเลอะ สัตว์ตี้มันต๋ายแล้วก็ดี อะหยังก็ดีเนี่ย อยู่ในป่าในตี้เฮาอยู่อาศัยกั๋นเนี่ยนักหนา หากิ๋นแถวในป่าเนี่ยเน่อ บ่ดีใก้ไปเมืองมนุษย์ ใก้บ้านคนเมืองคนเนี่ย เขามีสัตว์เลี้ยงอะหยังไปเผลอกิ๋นของเขาเนี่ย กะเดียวเขาก็จะมาไล่ฆ่าไล่ยิงหมู่บริวารของเฮาหมู่นี้ หื้อได้รับความวินาศฉิบหายกั๋นไป ไอ้แมงอันหมาตั๋วนี้ มันพอได้ฟังหัวหน้าว่าอย่างนั้น แทนตี้จะเป๋นคนตี้ระมัดระวังกั๋ว บ่กล้าเข้าไป ก๋ายเป๋นว่าอยากทดลอง อยากจะไปฮู้ไปหันว่าเมืองมนุษย์บ้านคนเนี่ย เขามีอะหยังพ่อง เขาเลี้ยงอะหยังไว้พ่อง ก็ปะ โอ้ ศรัทธา ไปหันเขาเลี้ยงไก่ เลี้ยงเป็ด เลี้ยงสะปะสะปันอยู่ในบ้านในจองเขา ไก่นี่ โอ้ ในแพะในป่าอยู่กั๋นคนจิ๊กคนแจ่ง กว่าจะได้กิ๋นตั๋วนี้ แต่อันนี้อยู่กั๋นในเล้าโพ่ โพ่ โพ่ ศรัทธา โอ้ แล้วก็บ่ระวังตั๋วเหียไก่หมู่นี้นะ อยู่กั๋นนักกั๋นหลาย หมาตั๋วนี้มันก็เลยว่า เอ้า กำนี้เฮาสบายแล้ว เรื่องอะหยังหาจะไปวิ่งอิด กว่าจะได้กิ๋นไก่ป่าตั๋วนี่ ลิ้นหอบลิ้นห้อย บางครั้งกว่าจะได้กิ๋น โอ้ จะได้กิ๋นอยู่หั้นน่ะ ตั๋วใหญ่ๆ มาลู่เฮาเหีย เอ้า กำนี้เฮาบ่เอาแล้ว แจ้งว่าเจ๊ามาก็ลงไปผกไก่ในเล้าเปิ้นศรัทธา ลักลอดเข้าไป งับตั๋วนึ่ง ต๋อนเจ้าของมันบ่ฮู้ งับไปกิ๋น งับไปกิ๋น ตึงวันตึงวัน เป๋นเวลาแรมเดือนแรมปี๋ศรัทธา คนมันก็สังเกตว่า เอ๊ะ ไก่วันก่อนไก่ตั๋วนี้มี วันนี้หายไปไหน เซาะผ่อบ่มี บ่มีซาก บ่มีเงี้ยน เอ๊ะ จาใด วันพูกก็หายไปแหม วันฮือก็หายไปแหม หายไปวันตั๋วสองตั๋วศรัทธา ไก่ตั๋วล่ำๆ ดีๆ หายไปติ๊กๆ มนุษย์บ่ก็ไป มันฉลาดลอ มนุษย์คนเฮาก็ฉลาด ก็ไปผ่อว่า มันเกิดอะหยังขึ้น ก็ไปสังเกตผ่อ ลักผ่องผ่อก็บ่หันศรัทธา โอ้ นี่มีหั้นวัน ลักผ่องผ่อบ่มในอันบ้านผ่อ เอาต๋าหลอดมาผ่อ ก็หันมาสุนัขจิ้งจอกตั๋วนึ่ง เอาตั๋วหนุ่มฉกรรจ์งดงาม หางเป๋นผู้ไว้ศรัทธา เอาเดินเข้ามา มาแอบอยู่ข้างฮั้ว แล้วก็มุดฮั้วเข้าไป ไปขบไก่แล้วก็เอาหนีไปวะ จาวบ้านได้หันอย่างอั้นแล้วก็ได้บอกกั๋นต่อๆ ไปว่า บ่าเดี่ยวนี้มีหมามาลักไก่บ้านเฮาเน่อ ของเฮานี่เสี้ยงป้อจะหมดเล้า โอ้ บ้านหลังอื่นก็เหมือนกั๋นว่า ศรัทธา เสี้ยงจะหมดเล้าเหมือนกั๋น จาวบ้านก็เลยปากั๋นดักหมาหมู่นี้ไว้ ทำแฮ้วดักเนาะ ทำแฮ้วดักในตางตี้มันลอดไป ไอ้สุนัขจิ้งจอกนี่มันก็บ่ได้ระวังตั๋ว ก็นึกว่าคนมันง่าว มันตึงบ่ฮู้หยังแต๊นะ เฮากิ๋นป้อจะหมดเล้า มันจะได้บ่ฮู้ฮะ มันจะได้บ่สังเกตว่าไก่มันหายตึงวันตึงวัน ประมาทลาสาบ่ฮู้ ศรัทธา คนก็เลยดักแฮ้ว พอดักแฮ้วกะมันก็มุดเข้าไป มุดเข้าไปได้ ต๋อนกลับออกมา แฮ้วก็เด้งกะ ศรัทธา ปะโต แต่มันก็ฉลาดหลักแหลม มันก็เร็วเนาะ ศรัทธา เด้งมามันก็พรึดพรัด เอามันตั๋วแฮงไข่อะ เร็ว ปรากฏว่าแฮ้วนั้นมันบ่ถูกตั๊ดหัวเสียกำวะ ศรัทธา มันไปถูกตั๊ดหาง เอิงเองเองอยู่หั้น มันก็เยิ้งกั๋นกับแฮ้วนะ หมาตั๋วนี้ โอ้ แฮงมันนัก ศรัทธา เป๋นหมาตี้ล่ำ มันก็ดึงกั๋นกับแฮ้ว แฮ้วนั้นมันเป๋นสายเอ็นเนาะ ก็ทำหื้อมันไปตัดเนื้อมัน โอ๊ย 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 ได้รับความทุกข์ทรมาน แต่ว่าคนก็มาจะบุบอยู่หั้นละ ก๋ำค้อนมาบุบ ถูกพ่องบ่ถูกพ่อง มันก็ดึงขยันขยัน หางปุดไปกะ ศรัทธา ปะโต ล่นเหีย ไอ้เลือดไหลโซะๆ หางปุด ชั่วไก่ได้ก็ล่น ศรัทธา ล่นเข้าไป เต้า ศรัทธา กิ๊ดกิ่วเข้าไปในป่าพุ้น บ่ฮู้ตี้สะตี้สงไหนละ ไปเถิงพุ่มไม้ไก๋บ้านคนแล้วกา ไก๋หมู่ไก๋เปื้อนแล้วกา ไปเซาอยู่หะ หะ หะ อยู่ในเหล้าหั้น โอ้ ไหว้ผ่อตังหลังบ่มีแล้ว หางปุดไปเสียแล้ว ศรัทธา โอ้ หางบ่มีแล้ว หางปุดไป มีแต่เลือดไหลโซะๆ ลงมา หมาตั๋วนี้ก็เลยกึ๊ดว่า เอ๊ะ เฮาจะเยียะจาใดฮะ บ่าเดี่ยวนี้ หางเฮาปุดไปแล้ว อายหื้อหมู่หื้อเปื้อน โอ้ บ่าก่อนหางจัดงาม เฮาเดินไปไหนเนี่ย สุนัขจิ้งจอกตั๋วแม่ตั๋วเมียนี่ผ่อเฮาทึดๆ เพราะเฮามีหางตี้สวยงาม บ่าเดี่ยวนี้บ่มีแล้ว หางปุดกุดดุดกุนกุมดุมนี่ ลองเดินผ่อมันสีบ่ม่วน ศรัทธา เดินไปเดินมานี่เหมือนก็จะล้ม จะล้ม มันเหมือนบ่มีหางเสือนะ เออ เดินจ๋นอันนั้นพ่อง เดินจ๋นอันนี้พ่อง ปะโถ อันสุนัขจิ้งจอกตั๋วนี้ก็เกิดปัญหาขึ้น จะเข้าไปหาเปื้อนหาฝูงก็อายเขา ก็บ่มอยู่ในโขหั้น ศรัทธา ตื่นมาบ่าเจ๊า ก็เดินไปเดินมา เดินจ๋นนั้นจ๋นนี้ จ๋นอยู่ไปหลายวันเข้าหลายเข้า ว่าเริ่มเข้าตี้เข้าตาง เออ เดินบ่จ๋นแล้ว ศรัทธา ก็ลองล่นลองวิ่งผ่อ เออ ทีแรกก็บ่ค่อยได้ตี้เต้าใด เอาไปเอามาฝึกไปฝึกมาใจ๊ได้ เออ ล่นไปมาหยังก็เข้าตี้เข้าตางมาพ่อง แต่บ่เหมือนก่อน ศรัทธา ทีนี้อยู่ไปหลายวันหลายนี้เข้า แผลก็แห้งแล้ว อาศัยว่าเซาะหากิ๋นแถวนั้น ร่างก๋ายยังมีสุขภาพดีอยู่ ก็กึ๊ดว่า เอ๊ะ เฮาจะเยียะจาใดจะกลับเข้าไปอยู่กับฝูงได้เหมือนเดิม ก็ได้กึ๊ดว่า บ่าเดี่ยวนี้ไหนๆ ก็หางกุดแล้ว ถ้าเฮากุดอยู่ตั๋วเดียวนี้ ไอ้หมาหมู่นั้นมันก็จะใค่หัวใส่เฮา มันก็จะเยาะเย้ยเฮา ว่าเฮาเนี่ยเป๋นหมาหางด้วน ถ้ามันฮู้ความลับซ้ำฮ้าย ว่าเฮาเนี่ยโดนแฮ้วดัก แฮ้วดักหมา ตัดหางเฮาออกไปเนี่ย มันก็จะใค่หัวเยาะเย้ยเฮา เฮาจะเยียะจาใดดี ด้วยความฉลาด ด้วยความหัววอกของมัน ศรัทธา หมาตั๋วนี้ก็เกยกึ๊ดกลอุบายได้ พอกึ๊ดได้แล้วก็เดินเข้าไปในหมู่ในพวกฝูงตังหลาย เดินไปบ่มีความน้อยเนื้อต่ำใจ๋เด้ เดินยิ้มแย้มแจ่มใสเข้าไป ศรัทธา เดินยักซ้ายยักขวา ล่นสลิดจาใดก็มี โอ้ หมาอันจิ้งจอกตั๋วน้อยๆ เนี่ย หันว่าหมาลูกปี้ของเฮาเนี่ย บ่าก่อนงามขนาดหางเป๋นผู้เป๋นผู้ บ่าเดี่ยวนี้หางบ่มี ไอ้หยังจาใดใค่หัวใส่กั๋น ศรัทธา ใค่หัวใส่กั๋น ไอ้สุนัขจิ้งจอกตั๋วตี้โดนตัดหางนี้ มันก็ว่า มึงใค่หัวหยัง ฮะ มีปัญหาหยัง ใค่หัวหยังเดี๋ยวนี้ ก็ใค่หัวต้านโดนตัดหางนะกะ โอ้ โอ้ บ่าก่อนหางต้านจัดงาม บ่าเดี่ยวบ่มีหางเหียแล้ว น่าเกลียด น่าทุเรศทุรัง โอ้ หยุดก่อน หยุดก่อน ไอ้หมาน้อยตังหลาย เธอบ่ฮู้หยัง ปะโถ โถ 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 บ่ใจ้ง่ายนะ กว่าเฮาจะตัดหางได้นี่นะ เฮาไปเปอะเจอปู่ฤๅษีปู้นน่ะ ฤๅษีบอกว่าหางเนี่ยคือต๋าบาปของชีวิตหมาเลยนะ จะบอกหื้อ บ่าก่อนนี้เฮามีหาง ปะโถ หากิ๋นยาก บ่าเดี่ยวนี้พอหางออกไปเหียแล้ว หากิ๋นง่าย สัตว์ตังหลายมันบ่หัน บ่หันหางเนี่ย บ่หันหางเฮา มันบ่หันหาง บ่าก่อนนี้มันสังเกตผ่อโล ถ้าหางนี่เป๋นหมาจิ้งจอก มันจะหลบจะลี้เหีย อันนี้บ่มีหาง มันบ่ระวังตั๋วนะ เออ กู้เตื้อไปตี้ไหนมันหันหางสะหลั่งสะหลั่ง มันก็หลบเฮา อันนี้มันบ่หัน โอ้ บ่าเดี่ยวหากิ๋นง่าย แล้วก็คล่องแคล่วว่องไวตวย เอ้ย เยียะหื้อผ่อ เยียะหื้อผ่อ เนี่ย วิ่งนี่วะ ล่นไปล่นมา ล่นไปล่นมา สะหลิดจะใดก็มี โดดเด้งหน้าเด้งหลัง ศรัทธา หลอดเล็ดหลอดไปห้อมเล็กฮูน้อยหมด โอ้ นี่หันก่อ สูบ่ฮู้หยังไปฟั่งใค่หัวเตื้อ ก๋านบ่มีหางนี่เป๋นของดีตี้สุดนะ จะบอกหื้อว่าอั้น เอาไอ้หมาน้อยๆ หมู่นั้น มันเป๋นหมาบ่มีกำกึ๊ด มันเป๋นหมาตี้บ่มีประสบก๋ารณ์ พอฟังแล้วมันก็เจื้อต๋าม ศรัทธา พอเจื้อต๋ามก็ปากั๋นไป หื้อสุนัขจิ้งจอกตั๋วนั้นจ้วยตัดหาง ขบหาง กกหางมัน ศรัทธา อู้ ได้ฮับความทรมาน แต่ว่าใค่เป๋นหมาตี้บ่มีหาง จะได้อย่างหมอนั้นว่า พอกกหางไปแล้ว ศรัทธา เป๋นสะเบิงสะเจิ่งกำนี้นะ เนี่ย สะเบิงสะเจิ่ง จะได้เดินบ่ตรงก่ะ มันเกยมีหางเป๋นหางเสือแล้ว โอ้ ก็ก๋ายเป๋นปัญหา แต่ทีนี้ เนี่ย จะใด ในเมื่อตัดไปแล้วอะ เป๋นหมู่อะ จ้วยกั๋นตัดไปแล้ว ไอ้หมาสุนัขจิ้งจอกตั๋วจ่า ตั๋วตี้เยียะก่อนนี่ก็บอกว่า มึงไปเดือดร้อน บ่กี่วันหรอก มันจะคล่องแคล่วเหมือนฉันเนี่ย เออ บ่ต้องห่วง จะฝึกหื้อ เอาเดินอย่างอี้ วิ่งอย่างอี้ เดินอย่างอี้นะ ลองผ่อ ลองผ่ออี้นะ เออ ลองผ่อจะใดก็ได้ ศรัทธา ก็บ่เหมือนเดิม หมาหมู่นั้นฮู้ว่าบ่เหมือนเดิม โอ้ เสียฮู้หมาจิ้งจอกรุ่นพี่ไปเสียแล้ว แต่เสียฮู้ไปแล้ว บ่จ่างเยียะจะใด ศรัทธา ก็เลยว่าป่อยเลยต๋ามเลยบ่เฮ้ยเนาะ บัดเดี๋ยวนี้ เอ้า ในเมื่อเฮาอยู่ในพวกเดียวกั๋นแล้ว เอากั๋นเป๋นกั๋น ว่าจะใดว่าจะนั้น ไหนๆ ก็ตัดไปแล้ว เอ้า เปิ้นว่าดีก็ว่าดี เอาบ่เฮ้ย อี้วะ ศรัทธาญาติโยม ก็เลยไปบอกหื้อหมาตังหลายตี้ยังบ่ได้ตัดกำเตี้ยนั้น ว่าหมู่สูเขานี่ ผ่อหมู่เฮานี่ โอ้ บัดเดี๋ยวนี้ ตั้งแต่บ่มีหางนี่นะ หากิ๋นง่ายวะ อู้อย่างหมาตั๋วนั้นว่านะ ศรัทธา หมาตังหลายตี้บ่ได้ใจ๊ปัญญาพิจารณาหันอันหมาตี้หางกุดหางด้วนนี่นักขึ้นนักขึ้น ศรัทธา โอ้ แสดงว่าดีแต๊โลเอียะ ไอ้กำว่านักขึ้นนักขึ้นนี่นะ ศรัทธา ปริมาณมันนักขึ้น แล้วก็เลยก๋ายเป๋นเหตุเป๋นผลตี้คนตังหลายบางครั้งเนี่ย หันหมู่หันพวกนักขึ้นนักขึ้น ก็กึ๊ดว่ามันเป๋นก๋านดี ฮู้ไหมว่าโดนหลอก พอฮู้ว่าโดนหลอกก็สายไปเสีย แล้วก็หลอกคนอื่นต่อไปแหมเอกอะ สุดท้ายเอาไปเอามาก็มีแต่หมาจิ้งจอกหางด้วนในฝูงนั้น ปรากฏว่าอยู่ไปเมินเข้าเมินเข้า เหลือหมาเฒ่าหมาแก่ตี้บ่ยอมเยียะอย่างอั้นอยู่กลุ่มนึ่งต่ออั้น ศรัทธา เหลือบ่กี่ตั๋ว ซึ่งขณะนั้น จ่าฝูงตี้อายุชราแล้วนั้น เปิ้นไปพักผ่อนอยู่ในถ้ำ ไปทำสมาธิอยู่ในถ้ำปู้น ศรัทธา หมาเปิ้นก็มีจ่าฝูงนะ เปิ้นก็เลยบ่ฮู้ความเคลื่อนไหวของอันหมู่หมาตังหลายเหล่านั้น ก็สอนเขาแล้วก็เข้าไปในถ้ำ ปลีกวิเวกอยู่แต่ลำพัง กิ๋นอาหารแต่พอเพียง ก็เหมือนกับคนตี้เปิ้นทำสมาธิอย่างนี้ก่ะ ปลีกวิเวก เป๋นสัตว์จ่าฝูงตี้มีปัญญา ก็หันว่า โอ้ อยู่เมินนักแก่แล้วกา ก็เลยออกมา มาดูฝูงของตั๋วเก่าว่าเป๋นจาใดพ่อง ศรัทธา ออกจากถ้ำมาสัตตาหัน โอ้ ไอ้หยังกั๋นนี่ อันหมาในฝูงของเฮาจาใดไปโดนอะหยังมา หางกุดกระดุ้มกระด้ำกั๋นไปหมด จ๋ำบ่ได้ ศรัทธา เออ ก็ตกใจ๋ว่าเกิดอะหยังขึ้น ก็ถามหมาหมู่ตี้ยังบ่กกหางกำเตื้อนี่ ยังมีหางอยู่ บ่าเดี่ยวนี้ หมาผู้เฒ่า ต้านตอบมาว่าบ่าเดี่ยวมันเกิดหยังขึ้นกับฝูงหมาลูกหลานของเฮา ก๋ายเป๋นบ่มีหางไปหมดนี่ อันจ่าฝูงถามมันลูกน้อง ลูกน้องก็ตอบว่า โอ้ อันก่ะ บ่าตั๋วนั้นก่ะ บ่าตั๋วลึกๆ นั่นน่ะ ไอ้ตั๋วหัววอกตี้บ่ค่อยฟังใผนั้นน่ะ มันไปหางปุ๊ดมา แล้วมันก็บอกว่าหางปุ๊ดแล้วดี มันมาจวนละอ่อนหมู่นี้เยียะ ผมห้ามเขาจาใดก็ดายว่ะ เขาบ่ฟัง ก็ปากั๋นเยียะ ปอจะเสี้ยงฝูงนี่ครับ ท่านเจ้านาย เอา อันเจ้านายก็ว่า โอ้ บ่ใจ้เรื่อง บ่ใจ้ก๋านแล้ว ก็เลยฮ้องหมาน้อยๆ หมู่นั้นมาอบรม ตึงหมาตั๋วตี้เป๋นเก๊าเปิ้นหั้นมาอบรม ก็สั่งสอนว่า มันบ่ใจ้ฮีตใจ้ฮอยของเฮานะ ธรรมชาติเปิ้นสร้างหื้อเฮามาอย่างอี้ เฮาบ่มีสิทธิ์ไปทำลาย ไปกกมันออก แล้วก็หางนี่สำคัญ ตั้งแต่ไหนแต่ไรมาแล้ว หางนี้มันเป๋นสิ่งสำคัญตี้บังคับก๋านเคลื่อนไหวของเฮา หื้อปุ้งไปตังหน้า หื้อกระโดดขึ้นสูง หางนี้ใจ๊ได้สะปะสารพัดนะ พัดวีเวลายุงขบ เลือดยุง เลือด เหลือบยุง ยุงไรตังหลาย เหลือบลิ้นยุงไรตังหลายมาขบ มาก็เอาปัดได้นะ แม้กระทั่งเอาชูขึ้นมาเนี่ย ทำหื้อมันพองนี่ สัตว์ตี้เป๋นศัตรู๋นี่ก็กั๋วนะ อันนี้หมู่สูเขาไปตัดได้จาใดเนี่ย โอ้ ไอ้ตั๋วนั้นก็เถียง ศรัทธา ไอ้ตั๋วนั้นก็เถียง บอกว่า โอ้ ท่านบ่ตัดไปฮู้หยังวะ ก็ลองตัดผ่อก่าจะได้ฮู้เหมือนหมู่ผมเขา สุนัขผู้เฒ่าบอกว่า ท่านหลอกคนอื่นได้ แต่หลอกเฮานี่เสียใจ๋ตวย เนาะ ตั้งแต่นี้ไปเป๋นต๋าบาปของท่าน เพราะบ่าเดี่ยวนี้ลูกเหลนน้อยๆ ลูกๆ หลานๆ ของท่านนี้ ก๋ายเป๋นหมาหางด้วนไปหมด วัฒนธรรมของหมาเฮานี่จะสูญสิ้นไปเพราะตั๋วท่านนี่แหละ ก็เลยอบรมสุนัขตังหลาย สุนัขตังหลายตี้ผิดพลาดไปแล้ว หมาหางด้วนตังหลายตี้ผิดพลาดไปแล้วก็เสียใจ๋ กลับมาอยู่กับฝูง อยู่ในความคุ้มครองดูแลของจ่าฝูง ส่วนตี้บ่ได้เยียะกำเตื้อ ก็ได้ฮู้เถิงคุณค่าของก๋านมีหาง ฮู้ว่าเสียฮู้ไอ้หมอนั้นไปแล้ว ไอ้หมอนั้นก็ถูกขับออกจากฝูงไป พร้อมกับสุนัขจ๋ำนวนนึ่ง ตี้ดื้อด้านบ่ฟังกำจ่าฝูง แล้วสุดท้ายก็ไปประสบภัยพิบัติ เอาชีวิตบ่รอดสักตั๋ว ย้อนตี้บ่มีหาง ย้อนตี้บ่มีใผปกป้องคุ้มครอง ไปลักกิ๋นของเปิ้น ไปเซาะกิ๋นของเปิ้น ศรัทธา อย่างอี้เป๋นต้น อันนี้บ่าเดี่ยวนี้สังคมของเฮามันเป๋นสังคมของหมาหางด้วนไปเหียหมดแล้ว หันสิ่งบ่ดีบ่งามก๋ายเป๋นสิ่งดีงาม หันก๋านกิ๋นเหล้ากิ๋นยา ประพฤติผิดในกาม ลักลูกลักเมียเขา ลักได้เสียลูกเมียเขา ลูกผัวเขา ลักทรัพย์สิน เงินทองของคนอื่น ฆ่าสัตว์ตัดชีวิต เป๋นสิ่งดีงามไป ศรัทธา ทั้งๆ ตี้เป๋นอกุศลกรรม เป๋นก๋านผิดศีลผิดธรรม อย่างสุราเมรัยเนี่ย โอ้ ดื่มกั๋นบ่ละอาย ศรัทธา ตั้งวงก๊งกั๋น เป๋นเรื่องเป๋นราว กิ๋นแล้วสนุกสนานม่วนนัน มีงานมงคลอะหยังต่างๆ ก็ต้องมีสุรายาเมามามอมเมากั๋น บ่มีบ่ได้ก่า บ่มีบ่ได้มันบ่ม่วนวะ ม่วนของเขาก็คือเมาแล้วก็กอดกั๋นไป หยังกั๋นไป ศรัทธา เต้นเนี่ย ลำนี่เด้งจาใดก็มี เอาท่าตี้บ่น่าจะมาทำสักหน่อย มาทำกั๋นจ๋นบ่น่าละอาย เป๋นตี้สนุกสนานกั๋นไป เอาไปเอามาบ่าเดี่ยวนี้ ลูกเด็กเล็กแดง ลูกน้อยหลานน้อยของศรัทธาญาติโยมตังหลายเนี่ย ออกในติ๊กต็อกก็ดี ในยูทูบก็ดี เต้นอย่างอี้กั๋นหมดล่ะ ศรัทธา เป๋นเรื่องตี้อาตมาว่ามันเกิดอะหยังขึ้นในสังคมของเฮา ความละอายมันหายไปไหนหมด หิริโอตตัปปะแทบจะบ่มีอยู่ในคนสมัยนี้แล้ว ป้อแม่ก็พลอยเป๋นไปตวย ละอ่อนนี้ปั๋ญญาเขาน้อยอยู่แล้ว แต่ป้อแม่ซ้ำไปส่งเสริมหื้อเขาปั๋ญญาของเขานี่บ่เกิด ทำหื้อเขาปั๋ญญาน้อยปั๋ญญาอ่อนไป แทนตี้จะบอกว่าอันเต้นเด้งๆ แง้นๆ นั้นมันเป๋นสิ่งบ่ดีเน่อ อันนี้ก๋ายเป๋นว่า ไอ้น้องเต้นอย่างอั้นล่ะ พอลูกหลานเต้นปรบมือ ศรัทธา ใค่หัวชอบใจ๋ ถ่ายรูปอวดกั๋นในติ๊กต็อก ในเฟซบุ๊ก ศรัทธาอี่ป้ออี่แม่ลองกึ๊ดผ่อ มันถูกต้องหรือไม่ มันจะเหมือนหมาหางด้วนตั๋วนั้นเข้าไปทุกทีทุกทีแล้ว สังคมของเฮาปัจจุบันนี้ เอาละ ศรัทธาญาติโยม ชั่วโมงแรกนี้เนาะ ขอพักเบรกสักกำเนาะ เป๋น 2 ชั่วโมงเนาะ ต๋อนนี้ตี 3 58 นาที อาตมาจะเปิดโอกาสหื้อศรัทธาญาติโยมโทรมาในชั่วโมงหลัง ชั่วโมงหลังนี้ก็จะปั๋นเวลาหื้อโทรมาอู้จ๋ากั๋นนักหน่อย มาสอบถามเรื่องราวของสถาบันภิวัฒน์ ธรรมาภิวัฒน์ก็ได้ แล้วก็จะฮ่ายฮอมเรื่องอะหยังก็อู้กั๋นเนาะ ศรัทธาญาติโยมเนาะ เอาละ ต๋อนนี้ก็จะขอพักเบรกสักกำ หื้อศรัทธาญาติโยมได้ฟังเพลงธรรมะไปสักเพลงนึ่งเนาะ ฟังเพลงธรรมะไปสักเพลงนึ่ง วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสนยากเย็น ทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เจริญสุขเจริญธรรม ธรรมสวัสดี อรุณสวัสดิ์ ธรรมสวัสดี สวัสดีต๋อนเจ๊า เวลานี้ 4 นาฬิกา 7 นาทีแล้ว ศรัทธาญาติโยม เอ้า ชั่วโมงตี้ 2 จ๋นเถิงเวลา 5 นาฬิกาเนาะ วันนี้ได้มาปบปะกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ทุกวันจันทร์เวลาตี 3 เถิงตี 5 ศรัทธา โดยประมาณ วันนี้ท่านอาจารย์ลืมปลุกนาฬิกา มารอท่านอาจารย์เกิ่งชั่วโมง ศรัทธาญาติโยม บางครั้งก๋านงานของครูบาอาจารย์ก็นักก็หลายนะ อันนี้ต้องตื่นเจ๊ามา เถิงบ่ได้จัดรายก๋านเอง แต่ก็ต้องตื่นเจ๊ามาเพื่อจะควบคุมมอนิเตอร์ ดูแลรายก๋าน ก็สัญญาณเปิดเน็ตสะปะสะเปด ศรัทธา อันนี้คือผู้ตี้มีความเสียสละอย่างแท้จริง ท่านพระครูอภิวัฒนวิกรม ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตะกี้ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็เข้ามาตี้หน้าคอมพิวเตอร์ของอาตมา ฮู้สึกว่าเสียงบ่ดีจะใดเมาะ อาจารย์เปิ้นก็เข้ามาปรับได้ ศรัทธา บ่าเดี่ยวเทคโนโลยีมันเจริญ ขณะตี้อาตมาตื่นอยู่นี้ ศรัทธาตังหลายก็ตื่น ครูบาอาจารย์ก็ตื่นนะ อันนี้คือความเสียสละของนักเผยแผ่ตี้แท้จริง นักเผยแผ่ก็คือคนผู้ตี้เป๋นลูกศิษย์ลูกหา หรือว่าสาวกของพระพุทธเจ้า หันว่าน้ำธรรมกำสั่งสอนของพระพุทธองค์ เป๋นน้ำคำสั่งสอนตี้เป๋นตี้ปึ้งของสัตว์ตังหลาย ก็เอามาเผยแผ่หื้อศรัทธา ทำไมต้องใจ๊กำว่าเผยแผ่ มันมีอยู่สองกำนะ อี่ป้ออี่แม่ตังหลาย เผยแพร่กับเผยแผ่ คนส่วนใหญ่จะติดกำว่าเผยแพร่ เผยแพร่ ถ้าเชื้อโรคเนี่ยแผ่ไปหากั๋นนี่เผยแพร่นะ เผยแพร่ข้อมูลข่าวสาร ถ้าเป๋นข่าวสารเล็กๆ น้อยๆ ใจ๊กำว่าเผยแพร่ เผยแพร่เรื่องดีๆ หื้อคนตังหลายได้รับทราบ ใจ๊กำว่าเผยแพร่ก็ได้ เผยแพร่ข้อมูลข่าวสาร เผยแพร่เรื่องตางวิชาก๋าน แต่ถ้าเป๋นธรรมะ ของดีสูงสุดนะ ใจ๊กำว่าเผยแผ่ เผยแผ่พระพุทธศาสนาอย่างอี้เป๋นต้น ศรัทธา นี่ก็เป๋นก๋านนำธรรมะกำสั่งสอนของพระพุทธเจ้า พระพุทธองค์มาเผยแผ่ เป๋นฉบับปื๊นเมือง เป๋นกำเมืองของเฮา เป๋นปกิณกะเรื่องเล่า บ่ระบุว่าวันนี้จะเอาเรื่องหยัง เอาต๋ามใจ๋คนจัดว่า บ่ต้องขอมา วันนี้อี่แม่ขอเพลงนี้ บ่มีเพลงเนาะ เพลงมีก็มีเพลงธรรมะ ใค่ฟังก็ต้องฟัง บ่ใค่ฟังก็ต้องฟัง ว่าอั้น เพลงดีๆ ก็หามาเปิดหื้อศรัทธาญาติโยมได้ฟังคั่นรายก๋านไปแล้วสองเพลง เพลงแรกนั้นเนาะ ก็เพลงเรื่องของก๋านกิ๋นเหล้ากิ๋นยา เป๋นก๋านสรุปเรื่องตี้อู้ไปตะกี้ ศรัทธา ก่อนตี้คนตังหลายมันจะไปนิยมชมชื่น ไปเป๋นยักษ์เป๋นมารกั๋นนักขึ้นนักขึ้น เฮาก็มาจ้วยกั๋นต้อม ปากั๋นสนับสนุนหื้อก๋ำลังหมู่ใจ๋หมู่ตี้เขาลดเหล้าเข้าพรรษาได้ โอ้ ชื่นชมยินดี บ่าเดี่ยวนี้คนนิยมนักเนาะ ศรัทธา ลดเหล้าเข้าพรรษานี้ก็ทำกั๋นนัก ทำกั๋นแล้วก็ได้ผลเนาะ ได้ผลจึงทำหื้อมีก๋านส่งเสริมอย่างต่อเนื่อง แม้กระทั่งก๋านสวดมนต์ข้ามปี๋ในวันสำคัญต่างๆ ก็เช่นเดียวกั๋น ปัจจุบันนี้มีคนหันมาสนใจ๋ แทนตี้จะสนเสเฮฮา เคาท์ดาวน์ เคาท์ดาวน์ กิ๋นเหล้าไปขับรถเสียชีวิตกั๋นนักหลาย ต่อมาเปิ้นก็รณรงค์ โอ้ เคาท์ดาวน์ เคาท์ดาวน์ สิ้นปี๋ เริ่มต้นศักราชใหม่ ยังกิ๋นเหล้ากิ๋นยา นั่งสมาธิปฏิบัติธรรม ก็ทำหื้อชีวิตดีขึ้น ดีขึ้น ดีขึ้น คนตังหลายก็เลยหันมาทำกั๋นนัก อันนี้ก็เหมือนกั๋น ศรัทธา อันนี้เป๋นก๋านร่วมกั๋นต่อหางสุนัข ตะกี้ตัดหาง บ่าเดี่ยวนี้จะต่อหางสุนัข เอาธรรมะมาต่อ ศรัทธา เอาหิริโอตตัปปะตี้พระพุทธองค์ว่าธรรมะคุ้มครองโลกเนี้ย ก็คือหิริและโอตตัปปะ หิริความละอายต่อใจ๋ โอตตัปปะนี่ความเก๋งกั๋วต่อบาป อะหยังตี้เป๋นอกุศลกรรม บ่ควรเยียะ บ่ควรทำ ควรจะละ ใจ๊หิรินี่แหละ ละอายต่อบาป ละอายต่อวิญญูชน ละอายต่อพระพุทธเจ้า พระธรรม พระสงฆ์ เฮาเป๋นจาวพุทธ โอ้ ถ้าจะยกเหล้าขึ้นกิ๋น ยกเหล้าขึ้นดื่ม ยกแก้วขึ้นใส่ปาก หื้อระลึกเถิงว่าเฮาเป๋นจาวพุทธ บ่ใจ้กา ถ้าสติมี สติมา ปัญญาเกิด เฮามีความหิริเกิดขึ้นในใจ๋ ละอาย ศรัทธา ละอาย เพราะความละอายมันเกิดขึ้น โอ้ เฮาเป๋นจาวพุทธ บ่าเดี่ยวนี้เข้าวัสสา เปิ้นเข้าวัสสา เปิ้นยั้งกั๋นทึกๆ แล้วกูเป๋นใผนี่ เออ ยังมาค่ำตั๋วเก่าอยู่อย่างอี้ ยังมายกเหล้ากิ๋น ยังมาม่วนอยู่อย่างอี้ อายตั๋วเก่า อายหื้อคนเจ้าข้าตังหลาย อายหื้อลูกหื้อหลาน เอาแก้วขว้าง เอาแก้วถอกเหล้าขว้างเหีย ยั้งตลอดพรรษา อย่างอี้ก็จะเป๋นเกื้อเป๋นกุณเป๋นบุญของเฮาเนาะ ศรัทธาญาติโยม เนาะ เอาละ ต่อจากตะกี้กั๋นแล้วกั๋น นอกจากเฮาจะบ่นำสิ่งบ่ดีเข้าไปในร่างก๋ายแล้ว เนาะ สิ่งตี้เฮาควรจะนำเข้าไปในร่างก๋ายเพื่อแก้ไขปัญหาสิ่งหมู่นี้ บ่าเดี่ยวนี้เฮาอู้เรื่องของสุขภาพของคนเฮาตี้มีแต่สิ่งบ่ดีบ่งามเข้าไปเนาะ เหล้ายาป๋าปิ้งนี่ก็อย่างนึ่ง แล้วก็เฮากิ๋นอาหารอย่างทุกวัน บริโภคอาหารอย่างทุกวันนี้ ทำหื้อเกิดโรคภัยไข้เจ็บหลายอย่างหลายประก๋าน เกิดขึ้นกับต๋นตั๋วของเฮา ต๋อนหนุ่มน้อยอยู่นั้นอาจจะยังบ่มีปัญหาอย่างนักเตื้อ แต่พอเฮาเฒ่าชะแลแก่ชราขึ้นมา ศรัทธา โรคภัยไข้เจ็บมันยังมานักมาหลายมารุมเร้าเข้ามา บ่าก่อนนี้นัดกั๋นตี้ร้านอาหาร นัดกั๋นตี้สถานบันเทิง ไปแอ่วหั้นแอ่วนี่ตี้สวยงาม บ่าเดี่ยวนี้นัดกั๋น มึงไปหาหมอก่ออี่นี่ วันปุ๊ดหมอนัดอี่แม่ มึงลอหมอนัดบ่ได้เอี้ย ศรัทธา อี่ปี้ วันปุ๊ดนี่น้องจะไปหาหมออี่ปี้ลอ หมอนัดอี่ปี้วันใดเอี้ย โอ้ วันเดียวกั๋นนั้น เออ ไปตวยกั๋นวะ ศรัทธา ก๋ายเป๋นอย่างอี้ไปนัก บ่าเดี่ยวนี้ บ่าก่อนเฮาบ่สนใจ๋กำว่า อโรคยาปรมาลาภะ ความบ่มีโรคเป๋นลาภอันประเสริฐนี่ บ่ใส่ใจ๋สนใจ๋เลย โอ้ แต่พอเข้าออกโรงพยาบาล กิ๋นอย่างเผ็ดหน้อยก็เจ็บต๊อง กิ๋นอย่างผิดหน้อยก็มีปัญหากระเพาะอาหารนะ มีเรื่อง โอ้ อยู่ดีๆ ก็เมาหัวเวียนหัว เมาเก๊าเวียนหัว ไปตรวจพอบ่ ความดัน 200-300 เออ เกือบต๋าย นี่ ศรัทธา มีโรคภัยไข้เจ็บเกิดขึ้นตลอด แต่คนทั่วไป โดยปกติแล้ว ศรัทธาญาติโยม ร่างก๋ายของมนุษย์สามัญชนคนเฮาเนี้ยประกอบไปด้วยโรคอยู่แล้ว เพราะเหตุว่าสังขารร่างก๋ายนั้น พระพุทธองค์บอกว่ามันเป๋นฮางของโรค กึ๊ดผ่อเต๊อะ ศรัทธา ฮางของมันนะ เออ ร่างก๋ายของเฮาเนี้ย พระพุทธองค์เปรียบเทียบได้ชัดเจนเลย อย่างฮางเผิ้ง ฮางต่อ ฮางแตน อย่างนี้ก่ะเนาะ มันก็ต้องมีฮางของมันอยู่ โรคก็อัน ร่างก๋ายของมนุษย์ก็เหมือนกั๋น เปิ้นบอกว่าเป๋นฮางของโรคนะ มันจะมีโรคเกิดขึ้นกับเฮาบ่ตางใดก็ตางนึ่ง ปัญหาใหญ่ตี้มนุษย์ทุกยุคทุกสมัยต้องประสบ โดยเฉพาะในปัจจุบันนี้มีสองอย่างตวยกั๋น ศรัทธา ปัญหาตางร่างก๋าย ทุกวันนี้มีโรคภัยไข้เจ็บมากมายตี้เกิดขึ้นกับตั๋วเฮา อี่แม่อี่ป้อตังหลาย เจ้นว่าโรคเส้นเลือดในหัวใจ๋ เส้นเลือดในสมองตีบ อย่างโรคมะเร็งนี่ ใผบ่ฮู้จักก็เชยแล้ว โรคความดันโลหิตสูง โรคเบาหวาน โรคกระเพาะอาหาร โรคติดเชื้อในกระแสเลือด โรคตี้เกิดจากความเสื่อมของร่างก๋าย เจ็บเข่า เจ็บแข้ง หัวเข่า แข้งขา เจ็บหลัง เจ็บแอว กระดูกแตก กระดูกหัก นี่ ศรัทธาญาติโยม ได้รับบาดเจ็บจากอุบัติเหตุ นี่ก็ถือว่าเป๋นโรคเหมือนกั๋น อันเกิดโรคตังหลายเหล่านี้ ศรัทธาญาติโยม มันเกิดขึ้นโดยสาเหตุ หลายสาเหตุตวยกั๋น โรคตี้พบมากตี้สุดคือโรคความดันโลหิตสูง โรคเบาหวาน โรคหัวใจ๋ โรคมะเร็ง โรคหมู่นี้ศรัทธา ส่วนใหญ่เกิดจากก๋านดำเนินชีวิตของคนเฮาในวิถีชีวิตปัจจุบัน ท่ามกลางอาหาร อากาศ สิ่งแวดล้อม มลภาวะเป๋นพิษ ตี้เจืออาหารต่างๆ นี่ก็เจือด้วยสารเคมีเนาะ สารเคมีเริ่มตั้งแต่ยาฆ่าแมลงมาศรัทธา ยาฆ่าแมลงถ้าเป๋นผักผลไม้ ยาฆ่าแมลงมีแน่นอน แต่เปิ้นปลูกส้มนี่ศรัทธา ใจ๊เครื่องบินพ่นส้มวะ ปลูกอะหยังก็แล้วแต่บนดอยนั่นน่ะ เปิ้นอย่างตี้เปิ้นอู้กั๋นนะกะ โอ้ อันรถกะหล่ำคว่ำยังบ่ตางไปหื้อหมูกิ๋น โอ้ ไปได้หยัง หมูเฮาก็ต๋ายหมดเองอะ ศรัทธาลองกึ๊ดผ่อนะ มันยาพิษมันนักแค่ไหน สิ่งเจือปนในอาหาร อย่างสัตว์บ่าเดี่ยวนี้ งัวก็ดี ควายก็ดี เป็ดไก่ ไข่นี่บ่าใดก็ยังมีสารเคมีอยู่ตังในศรัทธา แสดงว่าทุกวันนี้เฮาเจอสารเคมีอยู่ตลอดเวลา แล้วป๋ายบ่ปอถ้าเปิ้นเอามาแปรรูปอย่างต่างๆ จ๋ำเป๋นจะต้องมีก็คือสารกันบูด สารกันบูดเป๋นสารเคมีตี้อันตรายเหมือนกั๋นศรัทธา แล้วก็ป้องกั๋นสารบ่หื้อ ของบ่หื้อเน่าเนี่ย อย่างป๋าก็ดี อะหยังก็ดี ผัก แม้กระทั่งผักบ่าเดี่ยวนี้นะ ทำเยียะจาใดจะหื้อผักสดอยู่ ทั้งๆ ตี้ซื้อมา 2-3 วันแล้ว เขาเอาจุ่มเลยศรัทธา บ่ต้องถามว่าพ่นนะ เอาไปจุ่มฟอร์มาลีนเลย เด้อ ฟอร์มาลีนคือน้ำยาฉีดศพ น้ำยาตี้เป๋นอันตรายมาก ศรัทธาลองกึ๊ดผ่อเต๊อะ บางอาหารบางชนิดนะ โดยเฉพาะผักอย่างต่างๆ เนี่ยศรัทธา ถ้าเฮาสังเกตดีๆ เครื่องปรุงเอาบ่อยู่อะ มีกลิ่นยาอยู่อะ มีกลิ่นยาฆ่าแมลง มีกลิ่นยาฉีดศพอยู่ หมู่นี้ก็มี อันนี้คือสิ่งตี้เฮานำเข้าร่างกายไปพร้อมกับอาหาร ศรัทธาญาติโยม แล้วก็คนในสมัยนี้นั้น บ่นิยมตี้จะปลูกพืชผัก ปลูกอาหารด้วยตั๋วเอง บ่ทำวัตถุดิบด้วยตั๋วเอง ผักไม้ไชเคีย บ่ต้องถามว่าแจ้งบ่าเจ๊ามาก็ใส่เสื้อคลุมเหีย เอาสตางค์ใส่กระเป๋าไปแล้ว นั่งรถ ขี่รถเครื่องไป นั่งรถเก๋งไป ขี่รถถีบไป เดินไป ไปไหนศรัทธา ไปกาดก๋างบ้าน กาดก็ไปซื้อของมาจากกาดใหญ่ กาดใหญ่ก็มาซื้อของมาจากป้อก๊าคนก๋าง ป้อก๊าคนก๋างก็ไปเอาจากบนดอยมา บนดอยฉีดยาฆ่าแมลงตะคืน บ่าเจ๊านี้ ตะคืนนี้ต๋อนเจ๊าตัด ตัดก็ส่งศรัทธา ศรัทธาลองกึ๊ดผ่อเต๊อะ มันเสี่ยงแค่ไหนกับสุขภาพของเฮา อันนี้ส่วนใหญ่เฮาก็เจอปัญหาอย่างอี้กั๋นกู้คู่กู้คน บ่นับเปิ้นนับตั๋วนะ ตุ๊เจ้าก็เหมือนกั๋น ตุ๊เจ้าตึงวันนี้ไปบิณฑบาตตี้ศรัทธาญาติโยม ศรัทธาญาติโยมก็ใส่ด้วยความเคารพ เอาอาหารกึ๊ดว่าจะลำก็ใส่ไป พืชผักผลไม้ก็ใส่เข้ามา พระสงฆ์องค์สังฆเจ้าก็กิ๋นอย่างศรัทธาญาติโยมนั้นละ ก็เลยเกิดโรคอย่างเดียวกั๋นศรัทธา ตึงวันนี้เฮากิ๋นอาหารเจือด้วยสารพิษ สารกันบูด สารเคมีต่างๆ มีความรีบเร่ง รีบเร่ง อาก๋านแข่งขันสูงศรัทธา มีความเครียดสูง ออกก๋ำลังก๋ายน้อยลง ต้องใจ๊ยารักษาโรค ซึ่งเป๋นสารเคมีเหมือนกั๋น ทำหื้อเกิดผลข้างเคียงมากมาย ทำหื้อสุขภาพของคนในปัจจุบันนี้มีปัญหาศรัทธา เถิงเฮาจะมีอายุเฉลี่ยยืนขึ้นนะ แต่ว่าความสุขในชีวิตนั้นมันน้อยลงกว่าคนในสมัยก่อน คนในสมัยก่อนบ่ต้องมาตุ๊กข์เป๋นโรคเป๋นภัยอย่างหมู่เฮานี่ โอ้ บ่าก่อนนี้หาเรื่องของความดันนี่แทบจะบ่มี บ่าเดี่ยวนี้อาหารตี้ทำหื้อเกิดไขมันความดันในเลือดสูงนี่มีหลายอย่างศรัทธา 3 in 1 2 in 1 อะหยังก็แล้วแต่เนี่ย กิ๋นกาแฟนี่ใส่คอฟฟี่เมตสามจ๊อนเนี่ย คอฟฟี่เมตนั้นคือไขมัน ไขมันเลว ไขมันส่วนเกิน ไขมันตี้เป๋นอันตราย แล้วมันไปถักไปติดในเส้นเลือด ในหลอดเลือดของเฮา ทำหื้อเกิดความดันโลหิตสูงเอย อะหยังเอย สะปะสะปานศรัทธา แต่คนก็ยังกิ๋นเข้าไปทุกวันทุกวัน อย่างหมู่อาตมาเขานี่บ่าเดี่ยวห้ามแล้วเหรอ หมอว่าถ้าใค่ต๋ายเร็วก็กิ๋นเน่ออาจ๋ารย์ว่า เปิ้นห้ามฉันกาแฟ บ่ดีใส่คอฟฟี่เมต ใส่อะหยังนัก หรือว่าบ่ใส่เลยซ้ำดี กิ๋นขมๆ ไปเลยก่ะ แน่จริงนี่นะ ส่วนใหญ่ก็กิ๋นกาแฟ กาแฟดำ กาแฟขมกั๋นไป เพื่อจะหลีกเลี่ยงในเรื่องของไขมันในเส้นเลือดศรัทธา แล้วสิ่งต่างๆ ตี้เป๋นปัญหาอีกอย่างนึ่งก็คือ คือปัญหาตี้ทำหื้อเกิดโรคเนี่ย ศรัทธา โรคบางอย่างเกิดขึ้นจากก๋านบริโภค จากก๋านกิ๋น จากอาหาร อากาศ สิ่งแวดล้อมตี้เป๋นพิษเนาะ สูดอากาศพิษเข้าไปก็ดี กิ๋นอาหารพิษเข้าไปก็ดี อันนี้คือสิ่งตี้นำเข้าไปโดยตี้ฮู้เท่าบ่เถิงก๋าร หรือว่าด้วยความจ๋ำเป๋นรีบเร่งอะหยังก็แล้วแต่ อันนี้ก็เป๋นสาเหตุของก๋านเกิดโรค อีกอย่างนึ่งเป๋นสาเหตุตี้ถือว่าเป๋นสาเหตุใหญ่ของก๋านเกิดโรค ก็คือปัญหาตางจิตใจ๋ ศรัทธา ปัญหาตางจิตใจ๋จาใด คนในปัจจุบัน ยุคปัจจุบันนี้ ต้องเผชิญกับปัญหาความเครียดกั๋นอย่างมากมาย ศรัทธาอี่ป้ออี่แม่ตังหลาย เกิดจากสาเหตุต่างๆ กั๋น เช่น ปัญหาในเรื่องของก๋านฮ่ำก๋านเฮียน ก๋านทำงาน ปัญหาครอบครัว ปัญหาเรื่องความฮัก ปัญหาเรื่องหนี้สิน ปัญหาตางเศรษฐกิจ ซึ่งล้วนแต่ก่อหื้อเกิดความตุ๊กข์ ความเดือดร้อนใจ๋ เกิดความเครียด เกิดความซึมเศร้า อารมณ์ด้านลบของคนเฮาทำหื้อเกิดโรคได้ ยาตี้ขายดีตี้สุดในโลกมีสามชนิดตวยกั๋น ศรัทธาญาติโยม ล้วนเป๋นยาตี้เกี่ยวข้องกับความเครียด ยาอะหยังพ่อง ศรัทธา ยากล่อมประสาท ดู ยากล่อมประสาทแสดงว่าคนเฮานี้หลับบ่ได้ เครียด เนี่ยจาใด เครียดหลับบ่ได้ จ๋ำเป๋นต้องใจ๊ยากล่อมประสาท บางคนถ้าบ่ได้กิ๋นยากล่อมประสาทก็คือบ่หลับเลยนะ ศรัทธา บ่หลับเต๊าแจ้งเลยนะ สะโหลสะเหลเลย จ๋ำเป๋นต้องกิ๋นยากล่อมประสาท อันนี้ก็ถือว่าเป๋นโรคประสาทแล้ว ประสาทอ่อนแล้ว ยารักษาความดันโลหิตสูง อันนี้มาอันดับสอง ความดันโลหิตสูง แล้วก็ยาฮักษาแผลในกระเพาะอาหารนี่ ว่าหื้อเปิ้นตั๋วก็เป๋น อาตมาก็เป๋นแผลในกระเพาะอาหาร ศรัทธา ก็เกิดจากอะหยัง โอ้ บ่าก่อนก็ค่ำเขตั๋วเก่าเนาะ กิ๋นเหล้ากิ๋นยา เป๋นฆราวาสญาติโยม ถ้าตวยไปหาได้ก็ไล่บุบสะกำลอเนาะ กิ๋นเหล้ากิ๋นยา บางครั้งกิ๋นเหล้ามาฮากแตกฮากแตน บ่กิ๋นข้าวบ่ได้เป๋นวันสองวัน บ่หื้อกระเพาะมันเสียได้จาใด ศรัทธา กิ๋นของบ่ดีบ่ดักเข้าไป จ๋นปัจจุบันนี้กระเพาะเปิ้นก็ต้อง โอ้ มันเฒ่ามันแก่แล้ว กระเพาะมันบางไป มันใจ๊งานหนัก ก็มีปัญหา ช่วงก่อนนี่ ปะโถ ศรัทธาญาติโยม อยู่บ่ได้กิ๋นบ่ดี ต้องหายาหาหยังมากิ๋น เถิงวันนี้ก็ยังจิบยาไปเถิงวันนี้ ยากระเพาะอาหารนี่นะ อันนี้คือปัญหาเกิดจากอารมณ์ของจิตใจ๋ของเฮา ของความเครียด มันเกิดโรคภัยไข้เจ็บขึ้นหลายอย่าง ดังนั้น ก๋านตี้คนเฮามีอารมณ์ดี ก๋านมองโลกในแง่ดี จะจ้วยป้องกั๋นบ่หื้อโรคร้ายแรงต่างๆ เกิดขึ้น ถ้าเกิดขึ้นแล้วก็หายเร็วขึ้น เป๋นผู้มีสุขภาพดี เรื่องของจิตใจ๋นั้นมีความสัมพันธ์กับส่วนของร่างก๋ายอย่างแนบแน่น ศรัทธา จิตใจ๋ตี้มีความเครียดนั้น ร่างก๋ายก็เครียดไปตวยนะ ร่างก๋ายอย่างต่างๆ ก็เครียดไปตวย ถ้าเฮากึ๊ดนัก เฮาเครียดนัก กรดในกระเพาะอาหารมันหลั่งเข้ามา ภาวะเครียดในกระเพาะอาหาร กิ๋นข้าวแล้วฮาก กิ๋นข้าวแล้วฮาก ก็เกิดจากความเครียดนะ ศรัทธา ฉะนั้นก๋านตี้เฮา ถ้าเฮาอยากจะหื้อตั๋วเองเป๋นคนสุขภาพดี ต้องลดความเครียดลง ก๋านลดความเครียดก็คือต้องเปลี่ยนแปลงตั๋วเอง เป๋นคนมีอารมณ์ดี ต้องเป๋นคนตี้มีก๋านออกก๋ำลังก๋ายอยู่สม่ำเสมอ ก๋านทำสมาธิภาวนา อันนี้จะจ้วยได้ ศรัทธา ในทางพุทธศาสนา คนเฮา มนุษย์คนเฮานั้นประกอบไปโดยร่างก๋าย ถ้าภาษาอังกฤษเปิ้นว่าบอดี้นะ บอดี้คือร่างก๋าย แล้วก็ส่วนของจิตใจ๋เรียกว่ามิตรนะ แล้วก็จิตวิญญาณ สปิริชวลนะ อันนี้คือภาษาอังกฤษเปิ้น องค์การอนามัยโลกได้หื้อคำจ๋ำกัดความของก๋านมีสุขภาพดีว่า นอกจากจะต้องมีสุขภาพทางก๋ายทางใจ๋ตี้ดีแล้ว ก็ยังจะต้องมีสุขภาพทางจิตวิญญาณตี้ดีตวย ทั้งสามอย่างนี้จะต้องมีความสมดุลซึ่งกั๋นและกั๋น เรียกว่ามีสุขภาพดีนั้น ต้องอาศัยร่างก๋าย จิตใจ๋ ตี้มันเกื้อกูลต่อกั๋น ศรัทธา แล้วก็จิตวิญญาณของเฮาเนี่ย สิ่งสำคัญ ศรัทธา ตี้คนตังหลายละเลย คือเรื่องของจิตใจ๋ กึ๊ดว่าถ้าร่างก๋ายกิ๋นอิ่มนอนหลับแล้ว มันก็บ่มีปัญหาหยัง จิตใจ๋เนี่ย บ่ต้องไปดูแลหยังมัน มันจะกึ๊ดหยังก็ป่อยมันกึ๊ด มันจะทำหยังก็ป่อยมันทำ ศรัทธา ถ้าคิดอย่างอี้นี้ มันจะมีเรื่องของความฟุ้งซ่าน คนเฮาเวลาคนล้อมหน้าล้อมหลัง ก็มีความสุข แต่เวลาบ่มีคนล้อมหน้าล้อมหลังแล้ว ก็จะมีความหดหู่ ระทดหดหู่จิตใจ๋ ก็บ่มีความสุข ความฟุ้งซ่านก็บ่ดี ความเศร้าสร้อยเหงาหงอยก็บ่ดี ทำหื้อเกิดโรคภัยไข้เจ็บเหมือนกั๋น ในวิถีของจาวพุทธเฮานั้น ถือว่าก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน ทำหื้อคนเฮามีมุมมองในด้านบวก มีความสุข ศรัทธา ได้ทำบุญแล้ว โอ้ จิตใจ๋อิ่มเอิบ เอาอนุโมทนาบุญเน่อ เอาบุญมาฝาก ได้ไปทำบุญตี้วัดตี้วามา เอาบุญมาฝากกั๋น อย่างอี้ยิ้มแย้มแจ่มใสหื้อกั๋น อันนี้เป๋นอารมณ์ดีพื้นฐาน ในพุทธศาสนาสั่งสอนหื้อแบ่งปั๋นบุญกุศล ยิ้มแย้มแจ่มใส มีไมตรีต่อกั๋น ก๋านอู้ก๋านจา ต้องเป๋นปิยวาจา ต้องเป๋นกำอู้ตี้คนตังหลายฟังแล้วมีความสุข สุมาเต๊อะศรัทธา บ่อู้ในสิ่งตี้ทำหื้อเกิดความตุ๊กข์ สร้างความตุ๊กข์หื้อคนอื่น วาจาตี้สื่อสารออกไปต้องเป๋นวาจาตี้เมตต๋าคุณาเอ็นดูต่อคนอื่น บ่ใจ้เป๋นวาจาตี้สอดเสียดเสียดแทง หื้อร้ายให้ร้ายต่อคนอื่น อย่างอี้มันก็จะทำหื้อคนเฮานั้นอยู่ตวยกั๋นเป๋นคนอารมณ์ดี มีความสุข ก๋านหื้อตาน ก๋านฮักษาศีลเป๋นเบื้องต้นนี้ จะเป๋นสิ่งตี้คอยควบคุมสิ่งหมู่นี้ ศีลแปลว่าปกติศรัทธา ถ้าเฮาฮักษาศีล เฮาบ่ฆ่าสัตว์ตัดชีวิต จิตใจ๋เฮาก็จื้น จิตใจ๋เฮาก็ดี จิตใจ๋เฮาก็มีเมตต๋า ถ้าเฮาบ่ลักทรัพย์ เฮาเอ็นดูคนตังหลาย โอ้ เปิ้นเดือดร้อน เฮาบ่ลักทรัพย์เปิ้น เฮาก็มีความสุข คนอื่นก็บ่ได้ฮับก๋านเบียดเบียนจากเฮา ถ้าเฮาบ่ประพฤติผิดในกาม ลูกเมียเขา ก๋านประพฤติผิดในกามนี้จะไปกึ๊ดว่ามันเป๋นเรื่องเล็กน้อยนะศรัทธา โอ้ บางครั้งบางทีเปิ้นอยู่กั๋นดีๆ แต๊หันเมียเปิ้นงาม หันผัวเปิ้นหล่อ หันเปิ้นมีตังค์ ไปจุไปล่อไปหลอกไปลวง ผิดศีลผิดธรรมต่อกั๋น ทำหื้อครอบครัวเปิ้นแตกแยก จากอยู่ดีสบายกั๋น แตกแยกเป๋นบ่าแลบ่าแจ ตั๋วเองก็มีความสุข ตั๋วเองก็แตกแยกกับครอบครัวเหมือนกั๋น อันนี้คือสิ่งตี้มันเป๋นมาร มันจวนเฮาไปทำสิ่งบ่ดี ถ้าเฮาสนองตอบต่อพญามารศรัทธา ความเดือดร้อนก็เกิดขึ้น ต่อไปก็เป๋นโรคภัยไข้เจ็บต่างๆ ขึ้นมา นี่ศรัทธาญาติโยมตังหลาย จะต้องฮักษาความสมดุลตางร่างก๋าย ตางจิตใจ๋ ตางจิตใจ๋นี่สำคัญเป๋นอันดับนึ่งเหมือนกั๋น ก๋านทำสมาธิเป๋นวิถีแห่งก๋านประสานก๋ายกับจิตใจ๋หื้อมีความสมดุลกั๋นศรัทธา เป๋นแนวตางแห่งก๋านตี้จะทำหื้อชีวิตของเฮามีความสุข ตางก๋าย ตางใจ๋ ตางจิตวิญญาณตี้ดี ก๋านทำสมาธินอกจากจะสามารถนำมาใจ๊ประโยชน์ในแง่ของก๋านบำบัดฮักษาโรคโดยตรงแล้ว พบว่ามีนักวิจัยจากหลายสถาบันก๋านศึกษาต่างๆ ได้นำหลักก๋านของก๋านทำสมาธิเพื่อนำไปใจ๊ในก๋านบำบัดโรคต่างๆ เช่น ก๋านนำหลักวิปัสสนากรรมฐาน ใจ๊ในก๋านทดลองภาวะความแปรปรวนตางอารมณ์ในสตรีวัยทอง สตรีวัยทองก็คนตี้หมดประจ๋ำเดือน โอ้ หงุดหงิดงุ่นง่าน อยู่บ่ม่วนอย่างอี้ละศรัทธา ขี้โขดง่าย ขี้มิงง่าย อู้บ่ม่วน จ๋าบ่หวานกับครอบครัวกับสามี ผลวิจัยพบว่าสามารถจะลดความแปรปรวนด้านร่างก๋ายและจิตใจ๋ของสตรีวัยทองได้ นะ ศรัทธาตังหลาย อันนี้ผลของก๋านตี้ อันนี้เป๋นงานวิจัยรองรับโดยซ้ำไปนะ ซึ่งท่านอาจ๋ารย์พุทธทาสภิกขุ ครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือรูปนึ่ง ไร้เหนือเกล้าเหนือหัวเลยละ ทุกวันนี้ ได้กล่าวเถิงประโยชน์ของก๋านทำสมาธิต๋ามแบบอานาปานสติไว้ว่า สามารถนำมาใจ๊ประโยชน์ในด้านก๋านดูแลรักษาสุขภาพอนามัยได้หลายประก๋านตวยกั๋นศรัทธา เช่น จ้วยหื้อก๋านพักผ่อนได้ผลดีเต๋มตี้ คือก๋านทำสมาธิเพียงแค่ 1 ชั่วโมงเนี่ย จะจ้วยทำหื้อได้ฮับก๋านพักผ่อนได้ดีกว่านอนหลับนานเถิง 5 ชั่วโมง อันนี้อาจ๋ารย์ยืนยันเลยศรัทธา ก๋านนั่งสมาธิ ก๋านทำสมาธิ 1 ชั่วโมงนี้ ทำจิตใจ๋หื้อสงบ 1 ชั่วโมงนี้ ดีกว่าก๋านตี้เฮานอนหลับเถิง 5 ชั่วโมง คุ้มค่าคุ้มเวลาเลยนะ ข้อตี้สอง ก๋านทำสมาธิจ้วยในก๋านขับไล่ความฮ้อนในร่างก๋ายตี้เกิดจากความฮ้อนของอากาศภายนอก ขับไล่ความฮ้อนภายในร่างก๋ายตี้เกิดจากพิษไข้หื้อลดลงได้ อันนี้เป๋นผลก๋านวิจัย เป๋นผลก๋านตี้ทำแต๊นะศรัทธา จะหันว่ามันสามารถลดสิ่งเหล่านี้ได้ ข้อตี้สาม จ้วยในก๋านบรรเทาหรือประทังก๋านไหลของโลหิตตี้เกิดจากบาดแผลต่างๆ ทั้งแผลฉกรรจ์ บ่ฉกรรจ์ หื้อเลือดไหลออกจ๊าและออกน้อย โดยบ่ต้องใจ๊ส่วนประกอบของยาอะหยังต่างๆ เลย เป๋นต้น ศรัทธา นอกจากนี้ ก๋านทำสมาธิยังเป๋นก๋านดูแลสุขภาพอย่างประหยัดค่าใจ๊จ่าย ประหยัดเวลาและแก้ไขปัญหาตี้เป๋นสาเหตุของโรคตังหลาย อย่างเช่นปัญหาเรื่องความเครียดอันมาจากอารมณ์ตี้เป๋นพิษ หงุดหงิดงุ่นง่าน ถ้านั่งสมาธิอารมณ์เป๋นพิษมันก็หายไป ความเครียดก็หายไป ทั้งนี้ต้นเหตุตี้สำคัญของโรคหมู่นี้ ศรัทธาญาติโยม โรคความเครียดนี้ก็คือเฮาขาดก๋านฝึกฝนด้านจิตตี้ดี ซึ่งเป๋นหนึ่งในห้าองค์ประกอบของก๋านดูแลสุขภาพ คือเริ่มต้นจากเรื่องของอาหาร อาหารต้องเป๋นอาหารตี้ปรุงสุก บ่มีสารพิษเจือปน อาหาร ก๋านออกก๋ำลังก๋าย เรื่องของชีวิต ความเป๋นอยู่และสิ่งแวดล้อม และเรื่องของก๋านดูแลความเครียดจิตวิญญาณ ก็คือก๋านทำสมาธินั่นเอง ศรัทธา อาหาร อากาศ อารมณ์ อาหาร อากาศ อารมณ์ และก๋านออกก๋ำลังก๋าย ก๋านทำสมาธิสม่ำเสมอ สิ่งเหล่านี้ถ้าสมบูรณ์แบบ คือถ้าทำหื้อครบทุกด้านนี้ ศรัทธา ก็จะทำหื้อเฮาห่างไก๋โรคภัยไข้เจ็บ โรคภัยไข้เจ็บต่างๆ ก็บ่มาใก้มาก๋ายเฮา เถิงจะมาใก้ก็ออกไปได้ เป๋นตี้ทราบกั๋นดีว่าเรื่องของอารมณ์เครียด อารมณ์โกรธ เป๋นสาเหตุทำหื้อเฮาเกิดโรค โดยเฉพาะโรคร้ายแรงต่างๆ เช่น โรคหลอดเลือดหัวใจ๋ตีบ โรคมะเร็ง ความดันโลหิตสูง โรคตี้บ่ทราบ แบบบ่ทราบสาเหตุ เบาหวานก็ดี ภูมิแพ้ก็ดี หอบหืดก็ดี โรคเรื้อรังต่างๆ ทั้งนี้เนื่องจากโรคเหล่านี้ ศรัทธาตังหลาย เกิดขึ้นจากสาเหตุหลายประก๋าน และเรื่องจิตใจ๋เป๋นสาเหตุนึ่งตี้สำคัญ โรคเหล่านี้แท้ตี้จริงแล้วควรจะต้องเน้นก๋านป้องกั๋นและส่งเสริมสุขภาพ ขจัดปัจจัยเสี่ยงต่างๆ ถ้ารอหื้อเป๋นแล้วมาฮักษา จะบ่ได้ผลดี ศรัทธาตังหลาย ต้องเสียค่าใจ๊จ่าย เสียเวลามากมาย อย่างไรก็ต๋ามนะ แพทย์แผนปัจจุบันนี้ก็ได้พยายามหาวิธีใหม่ๆ มาฮักษาอยู่ ได้เน้นก๋านบำบัดโดยก๋านหื้อความสัมพันธ์กับร่างก๋ายและจิตใจ๋ไปพร้อมกั๋น เน้นวิธีสร้างความสมดุลของร่างก๋ายและจิตใจ๋ ซึ่งจะทำหื้อโรคต่างๆ ทุเลาเบาบางตวย ลงตวย อันนี้ศรัทธาญาติโยม ก๋านฮักษาดูแลสุขภาพ โอ้ มีหลายแขนง เพื่อจะหื้อครอบคลุมมิติทางด้านร่างก๋ายและจิตใจ๋ จิตวิญญาณ หื้อเป๋นนึ่งเดียวกั๋นนี้มีหลายอย่างหลายด้านตวยกั๋น ทางด้านร่างก๋าย อย่างเช่น ก๋านดูแลเรื่องอาหารก๋านกิ๋น ก๋านออกก๋ำลังก๋ายแบบต่างๆ ก๋านเดิน ก๋านวิ่ง กีฬาชนิดต่างๆ อย่างเช่น ตางจีนเปิ้นก็มีไทเก๊กกา ซีกงกา อินเดียก็โยคะ อินเดียทิเบตเนี่ย ก็ทำหื้อเป๋นก๋านบำบัดตางจิตตางใจ๋ ถ้าเฮาฝึกสมาธิ สมถะ วิปัสสนา ต๋ามแบบของพระพุทธศาสนาบ่อยๆ ศรัทธาญาติโยม ก็จะทำหื้อสุขภาพพลานามัยของเฮาสมบูรณ์แข็งแรง เฮาได้ทำบุญหื้อตานฮักษาศีลแล้ว ก็ควรตี้จะมีก๋านทำสมาธิอยู่อย่างสม่ำเสมอ อย่างอี่ป้ออี่แม่ตังหลายเนี่ย โอ้ อยู่บ้าน เวลาตื่นเจ๊ามาก็ควรจะหาเวลางีบสักกำ งีบในสมาธินะ บ่ใจ้งีบหลับนะ เข้าสมาธิ นั่งสมาธิ โอ้ ดูลมหายใจ๋สัก 5 นาที 10 นาที ถ้าเป๋นไปได้จัก 15 นาทีก็ดี ถ้า 30 นาทีซ้ำเหมาะ อันนี้ก็จะทำหื้อสุขภาพโรคภัยไข้เจ็บของเฮาตี้มีอยู่นั้น มันจะปันหอมปันหาย อาจจะวางยาลงไป ทิ้งยาลงไปได้นักขึ้นนักขึ้น อันนี้ก็ฝากกับศรัทธาญาติโยมได้จ้วยกั๋นดูแลสุขภาพของตั๋วเอง สุขภาพดีบ่มีขาย ถ้าอยากได้ต้องทำเอง ต้องเยียะเอง ต้องสร้างหื้อเกิดขึ้นเองเนาะ เอ้า ศรัทธาญาติโยม ต๋อนนี้เนาะ ใก้จะเถิงเวลาตี้จะหื้อศรัทธาญาติโยมได้โทรเข้ามา ก็จะขออนุญาตประชาสัมพันธ์งานของครูบาอาจ๋ารย์สักเล็กน้อยเนาะ ได้พอดีได้อ่านข้อความ ได้อ่านรายงานของครูบาอาจ๋ารย์นะ เปิ้นมีกิจกรรมตี้จะทำกั๋นในช่วงเดือนพฤศจิกานี้หลายงานตวยกั๋น เดี๋ยวจะแจ้งหื้อทราบเป๋นงานๆ ไปเนาะ ก่อนอื่นก็จะขออนุโมทนาบุญกับครูบาอาจ๋ารย์ตี้เปิ้นได้ร่วมบุญกับตางวัดปากตางเจริญ อาตมาก็จะร่วมบุญโดยครูบาอาจ๋ารย์ เปิ้นต๋อนนี้เปิ้นบอกบุญกับศรัทธาญาติโยมเนาะ ว่าเจิญร่วมบุญถวายพัดลมไว้กับวัดปากตางเจริญ ศรัทธาญาติโยมบางท่านบ่มีเฟซบุ๊กเนาะ บ่มีเฟซบุ๊ก บ่มีโทรศัพท์ตี้เล่นเฟซบุ๊กได้ คนเฒ่าคนแก่ก็บ่ฮู้ว่าตี้วัดปากตางเจริญต้านอาจ๋ารย์เปิ้นได้แจ้งบอกบุญไปกับศรัทธาญาติโยม อยากตี้จะเป๋นเจ้าภาพพัดลม เปิ้นมีสองขนาดตวยกั๋น ศรัทธา พัดลมใหญ่ พัดลมตั้งนี่นะ พัดลมตั้งปื๊นเนี่ย 22 นิ้ว ตี้จะใจ๊ในงานต่างๆ ซึ่งวันตี้ 11 ธันวานี้ได้ใจ๊แน่ เพราะจะมีก๋านสวดมนต์ สวดมนต์ทำวัตร ตี้อิติปิโส 100 จบ ตี้วัดปากตางเจริญ โดยครูบาอาจ๋ารย์ตี้มาเข้าปริวาสวัดม่อนฤๅษี จะไปทำกิจกรรมกั๋นตี้หั้น เปิ้นก็ต้องก๋านสิ่งอำนวยความสะดวกนี้ไว้เพื่อศรัทธาญาติโยมและครูบาอาจ๋ารย์ตี้จะไปปฏิบัติศาสนกิจตี้หั้น ศรัทธา มีพัดลมใหญ่ขนาด 22 นิ้ว ราคาตั๋วละ 2,700 พัดลมโคจรติดเพดาน ใจ๊ติดกับเต็นท์ต่างๆ ขนาด 16 นิ้ว ราคา 1,200 บาท พร้อมสายไฟ ปลั๊กไฟ งานติดเต็นท์ภาคสนามงานวัด เปิ้นจะถวายกั๋นในวันตี้ 24 กันยายน 2565 เวลา 9 นาฬิกา 30 นาที ณ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นก็เรียนเชิญศรัทธาสาธุชนตังหลายตี้ฟังอยู่ตางนี้ก็ดีเนาะ ตี้เปิ้นมีเฟซบุ๊กก็ง่ายเนาะ สื่อสารกั๋นได้สะดวก แต่ตี้ศรัทธาญาติโยมตี้ฟังอยู่ ตี้อาตมาจัดรายก๋านอยู่นี่ ถ้าอยากจะร่วมบุญตวยครูบาอาจ๋ารย์เนาะ ก็แจ้งมาตี้อาตมาก็ได้เนาะ จะเป๋นสะพานบุญหื้อ แล้วก็จะประสานส่งไปหื้อกับตางครูบาอาจ๋ารย์เปิ้นต่อไป ถ้าจะโอนเข้าเลขตี้บัญชีของต้านอาจ๋ารย์เลย ของวัดปากตางเจริญเลยก็คือ 524 060 2875 ธนาคารกรุงไทย สาขาสันป่าตอง 524 060 2875 แหมกำเนาะ 524 060 2875 นะ ถ้า โอ้ ยังบ่ตันอาจ๋ารย์นี่นะ ก็โทรมาหาอาตมาเวลาอื่นก็ได้เนาะ หลังจากออกรายก๋านไปก็โทรมาก็ได้ จะบอกจ๊าๆ จะหื้อจดหื้อตันเนาะ พัดลมตั๋วใหญ่ 22 นิ้ว 2,700 พัดลมตั๋วน้อย 16 นิ้ว 1,200 เนาะ ก็มีหลายต้านละ เปิ้นเป๋นเจ้าภาพมา ศรัทธา ก็เดี๋ยวก่อนเนาะ ป้อหนานประเสริฐนาน้อย รอสักกำ รอสักกำ ก็เดี๋ยวก่อยฮับนะ ป้อหนานรอกำเนาะป้อ ป้อหนานประเสริฐรอกำ ต๋อนนี้ขออนุญาตประชาสัมพันธ์หื้อครูบาอาจ๋ารย์กำ นะ ต๋อนนี้ก็มีหลายต้านตวยกั๋นเป๋นเจ้าภาพไป ต้านพระอาจ๋ารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์ รับเป๋นเจ้าภาพตั๋วใหญ่หนึ่งตั๋ว 2,700 แม่ทิติรัตน์ พรหมมินทร์ พร้อมลูกหลาน สถานีวิทยุแม่ขะจานโมเดิร์น อุทิศหื้อป้อคำ แม่นวล สมนารัตน์ พัดลมตั๋วใหญ่หนึ่งตั๋ว 2,700 เหมือนกั๋น คุณพรธนา ประโย บ้านแม่ปาน ตอช้างเคิ่ง แม่แจ่ม พัดลมเพดานหนึ่งตั๋ว 1,200 ครอบครัวชัยเทพ ทองสะอาด โยธาดี สุวรรณเปี่ยม ฟองสมุทร ร่วมบุญพัดลมสนามหนึ่งตั๋ว พัดลมเพดานหนึ่งตั๋ว เป๋นจ๋ำนวนเงิน 4,000 บาท คุณแม่ธาริณี นินกำแหง พร้อมลูกหลาน พัดลมเพดานหนึ่งตั๋ว จ๋ำนวน 1,200 บาท คุณชัยพล ชัยวัฒกุลเจริญ ร่วมบุญถวายพัดลมเครื่องใหญ่ 22 นิ้ว จ๋ำนวนหนึ่งตั๋วเนาะ จ๋ำนวน 2,700 บาทนะ ก็มีหลายต้านแล้ว ศรัทธา ดีบ่ดีวันนี้ก็จะเสี้ยงแล้วก็ ใผตันก็บ่ตัน บ่ตันก็แล้วไป อาตมาก็จะเอาตั๋วนึ่ง ศรัทธาญาติโยม แล้วอีกงานนึ่งใก้ๆ นี่แล้ว วันตี้ 17 เนาะ วันตี้ 17 ตี้จะเถิงนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย 17 สิงหา 17 สิงหา เป๋นวัน บ่ใจ้มหาราชินี เป๋นวันตี้ครบรอบ 10 ปี๋ของก๋านก่อตั้งสถาบันธรรมาภิวัฒน์ โดยท่านพระอาจารย์สาธิต ธีรปัญโญ พร้อมกับลูกศิษย์ลูกหาครูบาอาจารย์ในเครือข่ายคลื่นสีขาวจะได้จัดงานฉลองก๋านทำงานของครูบาอาจารย์ ก๋านพัฒนาของครูบาอาจารย์ตี้สถาบันธรรมาภิวัฒน์ครบรอบ 10 ปี๋ ในวันตี้ 17 เดือนสิงหาตี้จะเถิงนี้ มีก๋านเป๋นเจ้าภาพปลูกต้นไม้ เจ้าภาพโฮงตาน เจ้าภาพใผจะร่วมบุญก่อตั้งมูลนิธิสถาบันธรรมาภิวัฒน์กับครูบาอาจารย์ ก็จะได้ร่วมบุญตวยกั๋น ศรัทธา ศรัทธาญาติโยมตี้ฟังรายก๋านของท่านอาจารย์สาธิต ธีรปัญโญ ในวันอังคาร ก็คงจะติดต๋ามอยู่เช่นเดียวกั๋น จากนี้ไปกู้เตื้อนี้มีแต่รายก๋านของท่านอาจารย์วันอังคาร ต่อจากนี้ไปก็คงรายก๋านอื่นๆ ตี้มีเวลามีโอกาสก็จะประชาสัมพันธ์หื้อทราบ อาตมาภาพยินดีเป๋นสะพานบุญเนาะ ถ้าศรัทธาญาติโยม โอ้ อี่แม่บ่ได้ไป ท่านอาจารย์จะขอฝากฮอมได้ก่อ หรือว่าจะฝากขอเลขบัญชีของสถาบันธรรมาภิวัฒน์ได้ก่อ อาตมาก็จดเลขบัญชีไว้เนี่ย เผื่อศรัทธาญาติโยมตี้ต้องก๋านเลขตี้บัญชีต่างๆ ก็จะได้บอกหื้อศรัทธาญาติโยมได้โอนเข้าไปหื้อท่านอาจารย์เลย เป๋นก๋านร่วมด้วยช่วยกั๋นทำกิจกรรมตี้สำคัญ สถาบันธรรมาภิวัฒน์นั้นเป๋นสถาบันตี้เกิดขึ้นด้วยความตั้งอกตั้งใจ๋ตี้จะเผยแผ่พระธรรมคำสั่งสอน เป๋นศูนย์ในก๋านสงเคราะห์คนตังหลายตี้ประสบปัญหาความตุ๊กข์ยากในก๋านใจ๊ชีวิตหลายอย่างหลายประก๋าน ศรัทธา ท่านอาจารย์ทำงานมาเป๋นเวลา 10 ปี๋แล้วตี้สถาบันธรรมาภิวัฒน์ได้ก๋านรับก๋านจ้วยเหลือจากเครือข่ายคลื่นสีขาวเพื่อชาวประชาของเฮา ตั้งแต่ซื้อตี้ดิน ขยายตี้ดิน สร้างนู้นสร้างนี้ เอาผ้าป่าไปทอดถวายกั๋นเรื่อยๆ ตี้ผ่านมาหลายครั้งหลายคราแล้ว บ่าเดี่ยวนี้ครบรอบ 10 ปี๋แล้ว ศรัทธา ก็เร็ว เร็วเนาะ ถือว่าเร็วเหมือนกั๋น ท่านอาจารย์ทำงานกับครูบาอาจารย์ท่านพระครูอภิวัฒน์มาตั้งแต่ฮ่ำเฮียนตวยกั๋นมา ก็ฮู้อกฮู้ใจ๋กั๋น แล้วท่านอาจารย์เปิ้นเป๋นคนจริงจังในก๋านทำงานทุกด้าน ศรัทธา มีภาระหน้าตี้อยู่ตลอด ก็อยากจะหื้อสถาบันธรรมาภิวัฒน์นี้เกิดประโยชน์กับสังคมโดยกว้างออกไป เพื่อจะหื้อเป๋นความยั่งยืน ก็เลยจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ขึ้น แล้วก็จะมีก๋านฉลองสมโภช ใผจะเป๋นเจ้าภาพอะหยัง เจ้าภาพต้นไม้เนาะ ต้นละ 200 เจ้าภาพโฮงทาน เจ้าภาพสำรับสำรองอะหยังต่างๆ ตี้จะถวายครูบาอาจารย์ตี้จะมาร่วมงาน หลายต้านหลายรูปหลายองค์ ศรัทธาญาติโยมก็แจ้งมาได้เนาะ แจ้งมาได้ แต่ว่าขออนุญาตว่า ถ้าโทรหาอาตมาในเรื่องนี้ ก็โทรหลังจากออกรายก๋านไปแล้วในเวลาอื่นๆ เฮาก็จะได้ประสานงานกับครูบาอาจารย์นำเรื่องตี้ศรัทธาญาติโยมจะเป๋นเจ้าภาพโฮงทานก็ดี จะเป๋นเจ้าภาพโน้นนั้นนี่ แจ้งหื้อท่านอาจารย์ทราบ แล้วก็ใผฮ้ายฮอมมา อาตมาและครูบาอาจารย์ในเครือข่ายก็จะทยอยประกาศจื้อเสียงเรียงนามไปเรื่อยๆ เพราะว่าในวันงานนั้น โอ้ ลำบากตี้จะประกาศหื้อทั่วถึง แต่ถ้าใผตี้เปิ้นฮอมมาก่อนแล้วนะ เฮาก็จะได้ประกาศหื้อไปต๋ามลำดับไปเนาะ เอาละ ศรัทธาญาติโยม ในวันนี้ก็คงจะเกริ่นไว้เสียเต้าอี้ก่อนในเรื่องของสถาบันธรรมาภิวัฒน์ ใผจะมาจะไปจะร่วมงานจะใดก็เตรียมตั๋วกั๋นไว้เนาะ รถลาจากตางเมืองฝางก็มาหลายคัน จากตางเจียงใหม่ก็มากั๋นนักนะ เจียงใหม่นัดหมายกั๋นเหมือนเดิมเนาะ ตี้ตลาดตุ้งเกวียน เวลา 7 โมงป๋าย 8 โมงปะกั๋นตี้หั้นว่าอั้น 7 โมงอี้เด้อนะ 7 โมงปะกั๋นหั้น ถ้ามาตางเจียงใหม่ละปูน แล้วก็มาลงทะเบียนเอาเลขตี้รถเนาะ แต่ละคัน แต่ละคัน ถ้ามาตางเวียงป่าเป้าก็มาแหมตาง ก็มาปบปะกั๋นตี้ลำปางไปเลยเนาะ เอาละ ศรัทธา ต๋อนนี้ศรัทธาอี่ป้ออี่แม่ได้เวลาเปิ้นโทรเข้ามาแล้วก็จะฮับสายก่อนเนาะ เจริญปอนแม่ วิทยุบ่ดังแม่ ปัญหาเมื่อเจ๊าเนี่ย อ๋อ บ่ดังเสียแล้วกา ฮะ จะใดฮะ เจ้า บ่เปิดแต่เจ๊าแล้ว ฟังแต่เจ๊าแล้ว ผ่อตังเฟซตังไลน์ตังมือถือเนี่ย โอ้ ละ วิทยุมีปัญหาตังใดบ่ฮู้เนาะ ก็นึกว่านั่นนะ มีปัญหาตังเมืองฝางก้า บ่ตื่นเด้อกา ไอ้ตังเมืองฝาง ไอ้ฝาง ก่อนอันก็เรื่องระบบไฟ ระบบเน็ต อี่แม่ มันจั่งเป๋นปัญหาอย่างอั้นนะเนาะ เจ้า ฝนตกกั๋นนั่นนะฮะ ตกกั๋นนะแม่ ตกเก่า ตกเก่า แต่ว่าบ่นักเต้าใดเนาะ อ๋อ ตก ตกคืนฮุ่ง อ๋อ ดีแล้ว ตังปุ้นตกคืนฮุ่ง ตังเพ่บ่ฮุ่งสักกำ เจ้า ขอบคุณเน่อแม่เน่อ เจ้า ติดต๋ามตลอดเน่อ วันตี้ 17 ปะกั๋น เจ้า ดีแล้ว บุญฮักษาแม่ ปะกั๋น ปะกั๋น เจริญปอน เจ้า ไหว้สาเจ้า จะขอบคุณโยมแม่เน่อ เอา เจริญปอน แม่น้อม สุภาวงศ์ เจ้า สาธุเจ้า เจ้า เดี๋ยวนี้จะได้ไปแต๊แล้วเนาะ เออ ไปแต๊แล้ว ไปแต๊แล้วเนาะ เมือง เมือง เจ้า ลำไยก็จะเรียบร้อยแล้ว ดีก่ะ ได้หลายอยู่ก้า ลำไยปี๋นี้ ได้นึ่งแหงน เออ นึ่งแหงนก่ะ ดีก่ะ ดีก่ะ นึ่งแหงน แหงนคอเจ้าอะเนาะ เออ บางพ่องยังป่อยหื้อมันหล่วงขำต้นไปเลยว่ะ เออ เก็บก็ขาดทุนอยู่ว่ะ เจ้า เก็บคนเดียวเจ้า เจ้า เจ้า สาธุเน่อแม่เน่อ ขอบคุณแม่เน่อ เจ้า บุญฮักษา สาธุ ขอบคุณก๋ำลังใจ๋จากอี่แม่ สาธุ สาธุ เอ้า ฮับสายจากปี้น้องตางอันนาน้อยเมืองน่านเน่อ เฒ่าเจริญปอนโยมป้อ มาแล้ว มาแล้ว ไปสา ประเสริฐนาน้อย ครับ อาจ๋ารย์ปอหนานประเสริฐนาน้อย นาแดงเจ้าน่านครับ สาธุป้อ ติดต๋ามรับฟัง โอ้ ตี้เทศน์ตี้หยังเข้าไปมันตึงแม่นทุกกำเหตุ กู้กำกู้อย่างครับเนาะ เออ เนาะ เออ ของของ ครับ ของของนี่เป๋นน้อยเป๋นหนานบ่ได้ เออ ละวัดหื้อหนอง เป๋นไปหนอง เป๋น เป๋น เออ ปอเกี้ยง มันตึงเป๋นแต๊ครับ เออ เนาะ อัน ครับ มันเป๋นอันเคียกกั๋นไปเยียะหยังบ่ดีบ่ดักปู้นนะ แต่ ครับ เฮา เถิงวันนี้ก๋ายเป๋นว่าสิ่งตี้บ่ดีเนี่ย มันหันมัน หันมัน เขานึกว่าเป๋นดีไปเหีย อี่ป้อ ครับ ครับ เออ แล้วก็หันละอ่อนละเด็ก โอ้ เต่งจะใดก็มี เด้งแอ๊ะ เด้งแอ้น คนใหญ่ปรบมือหื้อว่ะ คนใหญ่เอามาลงคลิปลงหยังว่ะ ก๋ายเป๋นเคียกกั๋นเยียะ สิ่งบ่ดีบ่งาม วัฒนธรรมจัดดี เอาไปเยียะหยังบ่ฮู้หมด มันบ่มีศีลมีธรรม มันเขาบ่สั่งบ่สอนครับ มันเป๋นคนมืดคนดำไปแล้วครับเนาะ นั่นก่ะ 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 เออ เนาะ เอ้ย กั๋นเจ้าคนเฒ่าคนแก่เขามันถือศีลถือธรรมเนาะ อันเป๋นว่าอันปากถือศีลศีลธรรมเขาก็ดี เขาก็มีความสุขความเจริญ บ่เจ็บบ่เป๋น อยู่เย็นเป๋นสุขไปเนาะ จ้าป้อ อันบ่นำความลงใจ๋น้ำใสล้างหน้า อันบ่ว่า เออ เนาะ คุณงามความดีก็อยู่กับศีล 5 ศีล 10 เนาะครับเนาะ ใจ้ละป้อ ใจ้ละ ครับ ขอบคุณอี่ป้อนักๆ เน่อ ครับ ปี้น้องเมืองน่าน ครับ ก๋ำลังใจ๋พระอาจ๋ารย์นะครับเน่อ ขอพระอาจ๋ารย์ สาธุ จงอยู่ดีมีสุข ฮักษาสุขภาพดีนะครับเน่อ อย่าหื้อเจ็บหื้อเป๋น หื้อมีอายุมั่นยืนยาว เป๋นหลวงพ่อลมไส้แก่ป้อออกแม่ออกต่อไปครับ สาธุ ขอบคุณอี่ป้อเน่อ ปี้น้องนาน้อย อี่ป้อจะเป๋นตั๋วแทนปี้น้องนาน้อยตลอดเลย ปี้น้องตางเมืองน่านเนาะ เออ ส่วนใหญ่ก็มีอี่ป้อเนี่ยตี้จะโทรมา คนตังหลายเปิ้นก็ว่า โอ้ ฟังอยู่นะ บ้านหั้นบ้านนี้ เปิ้นก็ว่า โอ้ บ้านนี้ฟังเป๋นบ้านเป๋นหมู่บ้าน แต่ว่าบ่เกยได้ยินโทรมาก่อนักก่อหลายศรัทธา เอาบอกเบอร์โทรแหมกำเน่อ 080 8844 173 นะ 080 8844 173 อ่ะ ใผอยู่ตางใดโทรมา วันนี้ลำปางก็สัญญาณบ่ตัน ถ้าจะหลุดสัญญาณ ถ้าจะไปเป๋นเพลงเป๋นหยังไปเสียแล้วเนาะ เนื่องจากว่าต๋อนตี 3 นั้น บ่เข้า รายก๋านบ่ได้เข้าต๋ามปกติ ก็เลยลิงก์สัญญาณอาจจะก๋ายไปเป๋นเพลงไปเสียแล้ว เพราะตั้งอัตโนมัติไว้ หรือว่าคนลำปางฟังอยู่ โอ้ ออกก้า ออกก้า อี้นะ ก็โทรมาบอกจิ่มเน่อ โทรมาบอกจิ่ม ตะกี้โยมแม่สีทร สีทรเปรมจิต จากชัยปราการ บอกว่า โอ้ อันวิทยุบ่ได้ยินนะ ต้านอาจ๋ารย์ อี้นะ เออ ก็บ่เป๋นหยังเนาะ อี้แม่ ตางเวียงป่าเป้า โยมแม่กันธนี เจริญปอนแม่ เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ ฟังอยู่นะเจ้า เจ้า เออ ติดต๋ามฟังตั้งแต่ตี 3 มาแล้วนะเจ้า โอ้ ตี 3 ตี 3 เกิ่งเนาะ วันนี้เนาะ เพราะว่าเข้ารายก๋านจ๊าเนาะ เจ้า ก็นั่นนะ ฟังก็เลยนั่นนะเจ้า เจ้า อ๋อ เจ้า เปิดตั้งแต่เจ้า อ๋อ ก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า สาธุ โยมแม่กันธนี เอ้ย แม่ฟังจากวิทยุก่อนเนาะ เจ้า แม่เทียน เจริญปอน โยมแม่เทียนแก้วหนองยาง แม่ทะเน่อ เจ้าแม่ ดีอยู่นะเจ้า ตี้ บ้านเฮาน่ะ อ๋อ ไม่เป็นพระเจ้า อ๋อ ก็สัญญาณอยู่เนาะ แสดงว่าออกอยู่เนาะ เจ้า ก็ได้ชัดเจนดีเจ้าพระอาจารย์ อ๋อ ดีแล้ว ดีแล้ว เอา ปิ่น เสียงส่งใครได้โทรมาเนาะ วันนี้ดีอาจารย์มาก็เลยโทรหาปฏิกรรมแล้วเจ้า เจ้า ฟังตึงวันนะพระอาจารย์ ทั้งทุกต๋นทุกองค์ สาธุ สาธุแม่ มีโอกาสไปปะกั๋นตี้อันสถาบันธรรมาภิวัฒน์เน่อแม่เน่อ เจ้า โยมแม่ตั้งใจ๋ไว้แล้วว่าจะไปอยู่เจ้า โอ้ จองต้นไม้ประกาศแล้วเจ้า ดีแล้ว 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 เออ วันตี้เปิ้นออกรายการก็เจ้า พระสาธิต ธีระปัญโญเจ้า วันพูกออกอีแม่ วันพูกออก อ๋อ วันอังคารเนาะเจ้า เจ้า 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 เออ โยมยายก็ว่าจะไปนะ โอ้ ไหว้สา ดี นะท่านอาจารย์ สาธุ ฟังตึงวันกั๋นนะ สาธุ บุญรักษาอีแม่ วันนี้วันจันทร์วันแลงก็ปะกั๋นอยู่ไป เจริญปอน โยมแม่สายทอง ก็ไม่ทราบ ก็ไม่ทราบเจ้านะ ฟังแต่เจ๊าเลยนะเจ้า เจ้า ฟังคนโทรก็ม่วนเจ้า ก็ตื่นมาก็ได้ฟังน้ำฟังธรรมเจ้า เออ เจ้า เจ้า อ๋อ ปะกั๋นแล้ว ฝากของดีหื้อคนตังหลายได้ฟังตวย วันนี้นะกะ วันยาว อ๋อ ก็ต่อ เอาดี ตะวาเนาะเจ้าเนาะ เอาต่อตะวาเลย เอาจนจบ นะเจ้า เจ้า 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 ขออนุญาตนะเจ้า เจ้าแม่ เมื่อยามเจ็บเป๋นหนาวเย็นฮ้อนไข้ กิ๋นยาอันใดก็กึ๊ด เป๋นไข้ขึ้นสูงตั๋วฮ้อนวืดๆ ก็ยอมอดกลั้นทนเอา จะกิ๋นยานักก็กั๋วลูกเหงา กั๋วบ่งามเลาเมื่อสู่โลกกว้าง จะหกจะเหินเดินไปฮับจ้าง ก็ต้องเตียวตังเลื่อนลิด ก็โยกยักตี๋น บ่ได้วิ่งวิดสถิตออดอ้อนแอวอง จะนั่งจะนกก็ผ่อตัดตรง ก็ไปเลื่อนลวงแสนแหวงต้องไส้ อุ้มต๊องประมาณครบ 9 เดือนได้ ลูกน้องไก่กาจากต๊อง หมู่ญาติกาเอาอาปี้น้อง ต่างสุขชื่นสู้ยินดี แต่ยิ่งใจ๋นั้นแม่แสนสุขี ลูกเกิดมาดีแม่สุขใจ๋ใบ้ ถึงแม่ตุ๊กข์จ๋นได้ลนฮ้อนไหม้ แต่ใจ๋ภายในบ่ตุ๊กข์ เสาะว่าหากิ๋นหัวมุ่นคนสุข ก็อดสาอั้นทนเอา ลูกใหญ่พ่องแล้วบ่หื้ออายเขา แม่ก็ส่งเฮาฮ่ำเฮียนก้าวหน้า ลูกเป๋นคนดีวิชาเก่งกล้า ปิตามารดาสุขล้ำ บ่ว่ายามนอนยามกิ๋นข้าวน้ำ อันใจ๋ป้อแม่เจ้าใจ๋บาน หากลูกยากไร้ก๋ายเป๋นคนผาน เป๋นอันธพาลใจ๋กล้าฮับได้ ใจ๋แม่สับสนเลยลนฮ้อนไหม้ แต่ใจ๋ภายในบ่ตุ๊กข์ เหมือนตกอยู่ในนรก ลูกไปถล่ำ แต่แม่จ๋ำฟั่ง เหมือนตกป่องอั้นหลายดีจี ข้าหื้อแม่นั้นมีความสุขี หื้อเป๋นคนดีเน่อ ตั๋วลูกเต้าเนาะ เอาเต้าอี้ก่อนนะเจ้า สาธุ ยาวเนาะแม่เนาะ เออ ได้ เอาวันละท่อน จบแล้ว วันละท่อน ซึ้งกั๋นนะเจ้า สาธุ สาธุ บุญรักษา เจ้า สาธุ สาธุ ขอบคุณอีแม่ เจริญปอนโยมแม่ โยมแม่จันทร์เรือนใส ว่าใดแม่ เจ้า ไหว้สาเจ้า เป๋นมาหางด้วนมันไปงามพุ้นเนาะ เออ นะ มันก็ว่างามของมันเนาะ มันจวนเขาอะ เออ มัน เจ้าหมู่อะ เออ จวนเจ้าหมู่มันก็เก่งนะอีแม่ เออ จวนเขานะ สลันตั๋วเดียวมันเลยเซาะเจ้าหมู่มันเนาะ มันบอกเสียงคีมันอะเนาะ เออ แต่มันก็จ้างนะ มันไปจุหมาน้อยก่อนใหญ่แม่ เออ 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 คนเฮาจะไปมาเป๋นโรคซึมเศร้าเน่อ อยู่ไหนหื้อร่าเริงอยู่เสมอเน่อ เออ อย่างโยมแม่นี่เนาะ วันตี้ 23 เจอกั๋นตี้อันปากตางเจริญ 23 กันยาเนาะแม่เนาะ เจ้า เออ ไปหมดอะ มัน เออ สาธุ 12 นี่ก็จะไปกู้ขี้เหล็กนี่กำ แล้วก็ เออ 17 ก็จะไปสถาบันธรรมาภิวัฒน์แถมนี่ เออ นะกะเนาะ เวลามันเหลือน้อยแล้วนะ ถ้ามันใจ๋ไปเนี่ย ก็เดี๋ยวไปมันลุกแล้ว ใจ๋ละแม่ ก็เยียะไปเนาะ ได้กะ ต๋อนตี้เฮาไปไหนไหวก็ไปเหีย แต่ไปไหนปะหมู่อีแม่เขาก็สบายใจ๋ดีใจ๋ โอ้ ยิ้มแย้มแจ่มใส ทำหื้อลูกหลานมีความสุขตวยกั๋นไป ม่วน ม่วนดี เออ ชีวิต เจ้า บ้านป๋าย ได้ไปหันแหล่งหยัง ได้ไปปะเจ้าหมู่เจ้าฝูง ได้ไปหันครูบาอาจ๋ารย์เหลืองเฮือนเหลืองห้ามเนี่ย โอ้ มีความสุข เจ้าแม่ สวรรค์เมืองคนแล้วเนาะ เจ้าแม่ ขอบคุณแม่นะ เจ้า ขอบคุณหลายๆ เจ้า บุญฮักษา เจริญปอนโยมแม่ เอ้า ต่อจาก 5231 อ้าว จากตางใด ตางแม่วะ แม่ท่าครับ โอ้ แม่วะ แม่ท่าแหละ แม่วะนี่ วันก่อนต้านอาจ๋ารย์ปั่นแก้ว อินทปัญโญ ออกรายก๋านได้ติดต๋ามก่อ วันอาทิตย์ เออ วันเสาร์ก่ะ แม่วะ สันแก้วอะ ตัวป้า ต้านมาหาเตี้ยแล้ว ตี้ บ้านสันแก้วอะ อ๋อ บ้านสันดอนแก้วเนาะ อ๋อ แม่วะสันดอนแก้วเพ่นเนาะ อ๋อ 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 ปอ ป้อหนานบุญทาครับ อ๋อ ป้อหนานบุญทา โอ้ สาธุป้อ ดีแล้ว ดีแล้ว ได้ปะกั๋นแล้วเนาะ อาจ๋ารย์ท่านมาหาทุกเตื้อตี้ท่านมาหาเนี่ย ฟังแล้วมีความสุขดี โอ้ ขอบคุณอี่ป้อนักๆ เน้อ มีหยังก็บอกกั๋น มีก๋านงานตางปุ้นก็บอกเน้อป้อหนานเน้อ ครับ โทรแล้วก็อย่างว่ามันอาจ๋ารย์เปิ้น เออ นะกะ มันสายมันนักอี่ป้อเฮ้ย อย่างว่านั้นนะเนาะ สาธุ ขอบคุณป้อนะป้อ เออ เวลาหมด หมดเวลา บ่าเดี่ยวนี้จะนำรายก๋านจากศรัทธาญาติโยมไปก่อน ใผตี้โทรบ่ตัน โทรบ่ติดสักกำก็ขอสุมาอภัยเน้อ โทรติดบ่ตันฮับก็มีหลาย แต่จะใดก็ต๋ามก็ถือว่าได้หื้อก๋ำลังใจ๋กั๋นแล้ว ได้หันศรัทธาโทรมาก็ดีอกดีใจ๋แล้ว สำหรับเจ๊าวันนี้ก็ขออำนวยอวยใจ๋หื้อต้านหลายมีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง